ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ ކައުންސިލަރުން، މާލެ ސިޓީ މޭޔަރ، ޑެޕިއުޓީ މޭޔަރ، ކައުންސިލަރުން އަދި ހަމަ ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް ވަރަށް ބޮޑު އުފަލެއް ލިބޭ ކަމެއް މާލެ ސިޓީ ކައުންސިލަށް ޚާއްޞަކޮށް ބައްދަލުވުމަކީ. އަޅުގަނޑު މި އަންނަނީ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަށް ބައްދަލު ކުރަމުން. މިހާތަނަށް 163 ކައުންސިލް އަޅުގަނޑު ހަނދާން ވަނީ ބައްދަލު ކުރެވިއްޖެ. އެހެން ބާކީ ވަރަށް މަދު އަދަދެއް މިއޮތީ. ދެން އަނެއްކާވެސް ވަރަށް އަވަހަށް ރަށްތަކަށް، ބާކީ ހުރި ރަށްތަކަށް އަޅުގަނޑު ދާނަން، ބާކީ ކައުންސިލްތަކަށް، ބާކީ ހުރި ކައުންސިލްތަކާ ބައްދަލު ކުރަން. އެހެންވީމަ އެ ޕްރޮގްރާމު ތެރެއިން އެންމެ ބޮޑު ކޮންސްޓިޓިއުއެންސީ، އެންމެ ބޮޑު ކައުންސިލާ މިއަދު މި ބައްދަލު ފުރުސަތު ލިބޭތީ ވަރަށް އުފާކުރަން. އަނެއްކާ އޭގެ އިތުރު އުފަލަކަށް ވަނީ ކުރީގަ އަޅުގަނޑު މި ހުރި ތަނަށްވާތީ ލިބޭ އުފާ ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް. އެހެން އެޖެންޑާއެއް އޮތުމާއެކީ ފުރަތަމަ އަޅުގަނޑު ހަމަ މި އަޅުގަނޑު ދެން އިތުރު ވާހަކަތަކެއް ދެއްކުމުގެ ކުރިން މި ތިބޭފުޅުން ކުރިއަށް ގެންދަން ބޭނުންވާ، ވިދާޅުވަން ބޭނުންވާ ކަންކަމަށް ފުރުސަތު ދިނުމަށް ފަހު ދެން ހަމަ އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ހަމަ އެހެން ކައުންސިލްތަކުގަސް އަޅުގަނޑު ކައުންސިލަށް ފުރުސަތު ދެނީ ކައުންސިލުން ވިދާޅުވާން ހުރި ކަންކަން ވިދާޅުވުމަށް. ދެން އެއާއެކީގަ ދެން އަޅުގަނޑު ބައެއް ކަންކަމަށް ޖަވާބު ދީ ނޫނިއްޔާ މަޝްވަރާ ކޮށްލާ ހަދަން. އާދެ، މޭޔަރ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަމަ އަދި އަޅުގަނޑުމެންގެ ކުރީގެ މޭޔަރ މާލެ ސިޓީ ކައުންސިލަށް ވަޑައިގެންދެއްވީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަދި މަރުޙަބާ ދަންނަވަން. އަދި ހާއްސަކޮށް ރައީސް އަމިއްލަ އިސްނަންގަވައިގެން އަޅުގަނޑާ ބައްދަލުކޮށްލަން އެދުމުން އެކަމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި އަޅުގަނޑުމެން ހަމަ މާލެ ސިޓީގަ ދަތިވާ ވަރަށް ގިނަ ކަންތައްތަކެއް ރައީސް އެބަހުރި. ހާއްސަކޮށް މާލެއަކީ 40، 50% މީހުން ދިރިއުޅޭ ތަނަކަށް ވާތީވެ، ގިނަ މައްސަލަތަކެއް ހުރި ތަނެއްކަން ފާހަގަކުރެވޭ. އެހެންވީމަ ރައީސް ވަޑައިގަތުމުން އަޅުގަނޑުމެން މި ލީފްލެޓެއް ތައްޔާރުކޮށްލާފަ އޮންނާނެ ރައީސަށް ހުށަހަޅާލަން މި އަޅުގަނޑުމެން ހުރި ދަތި ކަންތައްތައް. ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ މި ހާއްސަކޮށް މި ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރަމުން ދާ ކަމަށް މިވަގުތު. ދެން އޭގެ ތެރޭގަ ހަމަ މި މަޝްވަރާގެ ތެރެއިން އެކަން ކުރަން ވާތީވެ ހަމަ އަޅުގަނޑު އެކަމަށް ޝުކުރު ދަންނަވަން. ދެން މަޝްވަރާ ތެރެއިން ހިނގާ ކަންތައްތަކުގަ ހަމަ ރައީސް އޭގެ އެންމެ ރަނގަޅު ގޮތް ނަންގަވައިގެން ކުރިއަށް ގެންދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން އަދި ހަމަ ފާހަގަކޮށްލަން މީ އަދި ރާއްޖޭ ރައީސުލްޖުމްހޫރިއްޔާއާއެކު މާލެ ސިޓީ ކައުންސިލަށް ރަސްމީކޮށް ވަޑައިގެން ކައުންސިލަކާ ބައްދަލުކުރާ ފަހަރުކަން ފާހަގަކުރަން. މީގެން ފާހަގަވެގެން މިދަނީ މި ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށް އެންމެން ގުޅިގެން މަސައްކަތްތަކެއް ކުރަން ރައީސް އިސްނަންގަވަމުން ދާކަން. އެހެންވީމަ އެކަމަށްޓަކާ ހަމަ ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑުމެން މި ފާހަގަކޮށްފަ ހުރި ކަންތައްތަކެއް ރައީސަށް ހުށަހަޅާލަން. މާލޭ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކެއް، ބޮޑެތި ކަންބޮޑުވުންތަކެއް. މީ ދެން ޖުމްލަކޮށް ބޮޑެތިކޮށް ހުރި ކަންތައްތައް އަޅުގަނޑު ހުށަހަޅާލަނީ. ބޯހިޔާވަހިކަމުގެ މައްސަލާގަ ހަމަ ތަކުރާރުކޮށް މިތަނަށް ވޯކިން ކުރަމުން އެބަދޭ. މި ބިންވެރި ސްކީމް ތެރެއިން މި ފްލެޓްސް ލިބުނު ބޭފުޅުންނަށް މި އަދި ހުޅުމާލެ ގުޅީފަޅު އަދި ގިރާވަރުފަޅު މި ގޯތި ލިބިފަ ތިބި ބޭފުޅުންނަށް އަދި ހަމަ އެއާއެކު ދަފްތަރުގެ ބޭފުޅުންނަށް ވެސް މި ބޯހިޔާވަހިކަމު ސްކީމެއް ތައާރަފް ކުރެވިފަ އޭރުގަ ވޭ. މީހުން އެބަ އެޕްލައި ކޮށްފަ ދަފްތަރުގެ ބޭފުޅުން. އެ އުތުރު ތިލަފަޅުގެ އެޕްލިކޭޝަންތައް އޭރުގަ އެޕްލައި ކުރެވުނީ. އެ ކުރީ ސަރުކާރު ނިމިގެން ދިޔައިރުގަ ގޯތި މި ބޯހިޔާވަހިކަމު ޕްރޮޖެކްޓް ތެރެއިން އެކަން ހިނގީ. އެހެންވީމަ މި ކަންތައްތަކުގަ އަޅުގަނޑު ހަމަ އެދެން މި 4000 ފްލެޓް ކަންތަކުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އެއްވެސް މައްސަލައެއް ނެތް ކަމަށް ފާހަގަކޮށް ތިބި ބޭފުޅުން ވެއްޖެއްޔާ އެ ބޭފުޅުންނަށް ވީހާވެސް އަވަހަކަށް މި އެ ފްލެޓްސްތައް ހަވާލުކުރަން އިންތިޒާމް ހަމަޖައްސާ ދެއްވާށޭ. ދެން ހަމަ އެއާއެކު މައްސަލަ ހުރި ބޭފުޅުން ވެއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ކައުންސިލުން ވެސް ނިންމީ، އެކަން ރަނގަޅަށް ބައްލަވާފަ، އެ ލީފެން ބޭފުޅެއް ވެއްޖެއްޔާމު، މި އެމީހުންގެ ވެސް މައްސަލަ އުޅެންޏާމު، މި ހަމަ އުސޫލެއް ތެރެއިން ކޮށްދެއްވައްޗޭ، ވަކިވަކިން އެ ބޭފުޅުންނާ ބައްދަލުކޮށް ބަލާފަ، އެމީހުންގެ ވެސް އިޝޫއެއް އުޅެންޏާ، މިސާލަކަށް ގޯސްކޮށް އެޕްލިކޭޝަންތަކެއް ލާފަ ހުރި ބައެއް އުޅެނީ. އެހެން ވެއްޖެއްޔާ އެމީހުންނަކަށް އެއީ ހައްގު އެއްޗަކަށް އަޅުގަނޑު ނުދެކެން. އެހެންނަމަވެސް މި ހުރެދާނެ މިހާރު މި ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ، އޭގެ ފަހުން 9 މަސް ދުވަސް ވެގެން މި ދިޔައީ. އެހެން ވެއްޖެއްޔާ އޭރުގެ ހާލަތަށް މި ބެލުން ވެސް ވަރަށް މުހިންމޭ އަސްލުގަ މި ވަގުތު އެކަން ކުރަމުން ދާއިރު. އެހެން ނޫނީ ވާގޮތަކީ ވަރަށް ގިނަ ބަޔަކަށް ވަރަށް ބޮޑު ނާއިންސާފެއް ރައްޔިތުންތަކަށް ލިބިގެން ހިނގާދާނެތީ އަޅުގަނޑުމެން ކައުންސިލްގެ ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެއީ. އެހެންވެ އެދުވަހު ގޮތަށް އަޅުގަނޑުމެން ފާސްކުރީ ވެސް އެ ރައްޔިތުން އަތުން އެއްޗެއް އަތުލެވެންޏާމު، ވަރަށް ރަނގަޅަށް ސްކްރީން ޕްރޮސެސް ވަކިވަކިން ގޮސް ރައްޔިތުންނަށް އެ އަތުލެވެނީ ކީއްވެގެން ކަން ނޫނީ ކޯޓް މަރުހަލާއަކުން ނަމަވެސް ގޮސް އެ އިންސާފުވެރި ގޮތަކުން ކޮށްދެއްވުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން. އަޅުގަނޑަށް އެ ހުށަހެޅުން ވެސް ވަނީ މިހާރު ހައުސިން މިނިސްޓްރީން ބަލާގެންފަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު މި ލިބެނީ. އެހެން ވެއްޖެއްޔާ އެ ވާނެކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ބަލާގަތުމަކަށް އަޅުގަނޑު ދެކެނީ. ދެން ހަމަ އެގޮތަށް މި ބިންތައް ދީފަ ތިބި ފަރާތްތަކަށް އަދި މި ނުހިއްކި ހުރި ތަންތަނުގަ ހަމަ އަޅުގަނޑަށް ވެސް ހަމަ ގެޔަށް ވެސް ހަމަ ރައީސް ނުދެވޭ. އަޅުގަނޑު ސައިކަލުގަ އާންމުކޮށް ނޫން ހިނގާލާ އުޅޭ މީހަކަށް ވާތީ ހަމަ މަގުމަތިން ގިނަ ފަހަރަށް މީހުން ހުއްޓާ ވަރަށް ގިނަ ހަމަ އެވާހަކަ އަހަން ވެގެން. ދެން އަޅުގަނޑު ދެންނެވިން ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ރަނގަޅަށޭ އެކަން ކޮށްދެއްވާނެ. ތިބޭފުޅުން ރައީސް ވަރަށް ގިނަ ވިދާޅުވެއްޖެ، ވަރަށް ގިނަ ހަފްލާތަކުގަ ހަމަ އެއްވެސް މީހަކު އަތުން މި އެއްވެސް އެއްޗެއް އަތުން ނުލައްވާނެ ކަމަށް ވިދާޅުވި. އެހެންވީމަ، ދެން އަޅުގަނޑަށްވުރެ މަތިންނޭ ވިދާޅުވާނެ. އެހެން ވެއްޖިއްޔާމު ދެން އަޅުގަނޑު އޭގަ އިތުރަށް މި އަޅުގަނޑުމެން ހަމަ ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރާނަމޭ. އެ ތިބޭފުޅުންނަށް އިންސާފު ހޯދާދޭ. ހަމަގައިމުވެސް ރާއްޖޭ ރައީސުލްޖުމްހޫރިއްޔާއަކު ރައްޔިތަކަށް ނިކަމެތިވާނެ ދެރަވާ ކަމެއް ނުކުރާނެ ކަމަށް އަޅުގަނޑު ޤަބޫލު ކުރަން. އަޅުގަނޑު އެގޮތަށް އެ މެސެޖް ދެމުން މިދަނީ އިނގޭތޯ. އެއީ ދެން އެންމެ މުހިންމު ކަމަށް ދެކެވޭ ކަން ބޯހިޔާވަހިކަންތައް. ދެން ދެވަނަ ކަމަކަށް މި ރައީސް މި ސަހަރާތައް ފުރޭ މައްސަލަ ވަރަށް ބޮޑުކޮށް އޮތީ. ސަހަރާތައް ގާތްގަނޑަކަށް އަޅުގަނޑަށް އަންދާޒާ ކުރެވެނީ މި ހުޅުމާލެ މާލެ ސަހަރާ ހަމަ މި ކުރިން ހުޅުމާލެ ސަހަރާ ގާތްގަނޑަކަށް ހައެއްކަ މަސް ތެރޭ ފުރިދާނެ މިހާރު ހިސާބަށް. އެ ނާސަރީ މި ނަގަން ޖެހިދާނެ އެހެން ވެއްޖެއްޔާ. ދެން ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަސް ތެރޭ ހަމަ އަޅުގަނޑު އަންދާޒާ ކުރެވެނީ ސަހަރާތައް ފުރިދާނެ. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެން އެބަޖެހޭ ސަހަރާއަށް އަސްލުގަ ހުޅުމާލެ ފޭސް 2 ގުޅީފަޅު ތަންތަނުން މި 150,000އެއްހާ މީހުން މި ވަޅުލެވޭނެ ކަހަލަ ޖާގައެއް އަސްލު އަންނަ މަދުވެގެން. އެއީ ކުރިއަށް އޮތްތަނަށް ހަމަ ޖާގަތައް މި ހެދިގެން މި އަޅުގަނޑުމެންނަށް މިކަމުގަ އެއީ މާލޭގަ މިހާރު ހުރިހާ ބިންތަކެއް މި މާލެ ސަރަހައްދުގަ ހިކި ނިމެނީ މި. އެހެން މާލެ ސަރަހައްދުގަ ދެން ބްރިޖަކުން ގުޅާލެވޭ ހިސާބުގަ މިހިރަ ތަންތަނުގަ އަސްލު ވަޅުލެވޭނީ. އެހެން ނޫނީ ހަމަ ދެން ޖެހޭނެ ވަރަށް ދުރަށް ކަނޑުދަތުރުކޮށްފަ ނޫނީ އެހެން ގޮތަކަށް ދާން އަސްލު. އެހެންވީމަ މިކަމަށް ހަމަ މި ޕްލޭން ހައްދަވާއިރު ވަރަށް ވިސްނުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ރައީސް އަރިހުން. ދެން ސިޓީ ކައުންސިލްގަ އަޅުގަނޑުމެން މި މަސައްކަތްތައް ކުރިއަށް ގެންދާއިރު މިހާރު ރައީސްގެ ހަމަ ވައުދާ އެއްގޮތަށް މި ހުޅުމާލެ ހަވާލުކުރުން މަސައްކަތް އެބަ ކުރިއަށްދޭ. ދާއިރުގަ މި އެޗްޑީސީއާއެކު މަޝްވަރާތަކެއް އެބަ ކުރެވޭ. ކުރެވޭއިރު އަޅުގަނޑުމެން އިންނާނެ އެދިފަ 50އަކަށް ސަކަފުޓު ބިމެއް އަޅުގަނޑުމެން ބޭނުން ވާނެ. އެ ފޭސް 1، ފޭސް 2، ފޭސް 3އަށް ޚިދުމަތް ދެންޏާ، ކުލި ނުނަގާ ގޮތަށް މާލެ ސިޓީއަށް ނިސްބަތްވާ ބިންތަކަކަށް ވާއިރުގަ އަޅުގަނޑުމެން އަތުން ކުލި ނަގާ ގޮތަށް އެކަން ހުރެއްޖެ ކަމަށް ހަމަ އެ ކުލި އަނެއްކާ އެބަ ވަދޭ އެމީހުންނަށް އަޅުގަނޑުމެން ޗާޖް ކުރާ ފީގެ ތެރެއަށް. އެހެންވެއްޖެ ހަމަ މި ކޮންޓްރާ އެކައުންޓެއް ގޮތަށް މި ވެގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެދެނީ މާލެ ސިޓީ ކައުންސިލަށް ނިސްބަތްވާ ތިން އަވަށް ގޮތަށް މި އޮންނައިރުގަ، އެހެންވީމަ ހުޅުމާލެއިން އަޅުގަނޑުމެންނަށް އެދޭ ބިން އަދި މުސްތަގުބަލަށް ވިސްނާއިރުގަ މި ހަމަ އަޅުގަނޑުމެން މި ކުޑަ ސްޕޭސްއެއްގަ ޑިވެލޮޕް ކުރުމުގެ ވިސްނުމަކީ ވިސްނުމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު ފާހަގަކުރެވެނީ ހަމަ ފައިސާގެ ދަތިކަން ހުރީމަ މީގެ އެއްވެސް ކަމެއް އަސްލު ނުކުރެވި މިދަނީ. އެއީ ހަމަ ދަތިކަމަކީ އަސްލުގަ. ބިން އެބަހުރި މާލެ ތެރޭގަ. އެކަމަކު ފައިސާގެ ދަތިކަން ހުރީމަ އެއްވެސް ކަމެއް އަސްލު ނުވެ މިދަނީ. ހަމަ ކުރިއަށް އޮތްތާ އަޅުގަނޑަށް ފެނޭ އެހާ ބޮޑަކަށް މިކަންތައްތައް އަސްލު އަޅުގަނޑުމެން މި ހިތް އެދޭ ގޮތަށް ތަންތަން ޑިވެލޮޕް ވެގެން ދާނެ ތަނެއް ޕްރެކްޓިކަލްކޮށް ވިސްނަންޏާމު ފައިސާ ނެތި ކަންތަކެއް ނުވޭ. އެހެންވީމަ ހުޅުމާލޭގަވެސް އަޅުގަނޑުމެންނަށް މި ކުރިއަށް އޮތް ހަމަ ދުވަސްތަކުގަ ބިން ބޭނުންވާނެ ވެހިކަލްތަކާ އެއްޗެހި ބަހައްޓަން އަސްލު. އެހެން ނޫނީ އަސްލު މި ހިދުމަތް ދިނުމަށް ދަތިވާނެ. އެހެންވީމަ އެންމެ އެދެވޭ ގޮތުގަ ދެވޭނީ ހަމަ ރަނގަޅު ސައިޒެއްގެ ބިމެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރަނީ. ދެން މިހާރު ވަރަށް ބޮޑަށް މުވައްޒަފުން ޓްރާންސްފަރ ކުރުމާ، ވެހިކަލް ކަހަލަ އެއްޗެހި ޓްރާންސްފަރ ކުރުމާ ކަންތައްތައް ވިސްނަމުން ދާއިރު މި އެތަނުގަވެސް ހުރި ވެހިކަލްތައް ބާވެ ހަލާކުވެ ހަމަ މި ކުރިއަށް ނުދާވަރު ހުރި އެއްޗެހި ހުރި އެމީހުން އަތުގަވެސް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކައުންސިލުން މި އެންމެ ފުރިހަމަ ގޮތުގަ މި ހުޅުމާލެ ފޭސް 1، ފޭސް 2 އަދި 3 އަންނަ ހިދުމަތް ދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި އިކުއިޕްމަންޓްސް ކަހަލަ، ވެހިކަލް ކަހަލަ އެއްޗެހި ލިބޭނެ ކަހަލަ ބަޖެޓެއް އެއްޗެހި ރައީސް ހަމަ މި ހަމަޖައްސާދެއްވައިފިއްޔާ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަ ލުއިވެގެން ދާނެ މި ހިދުމަތްތައް ދިނުމަށް ކުރިއަށް އޮތްތަނުގަ. ދެން މާލެ ސިޓީއަށް ދިމާވަމުންދާ ތިމާވެށީގެ ބޮޑެތި މައްސަލަތަކެއް ރައީސް ފާހަގަކުރެއްވިފަ ހުރި އަޅުގަނޑުމެންނަށް. މި އެގޮތުން ރައީސްގެ މިކަމުގެ ހަމަ ވަރަށް ބޮޑު މަސައްކަތެއް ކުރައްވާފަ އެކަން ފާހަގަކުރަން ހަމަ ދޮނިޒިޔާރަތްކޮޅުގަ ވޯލެއް ލާފަ އެތަނަށް އުދަ އަރާތީވެ. އެހެންނަމަވެސް މި ހަމަ ބޮޑެތި ހަރަދުތަކެއް ހިނގާނެ ކަމަކަށް ވާތީވެ ހަމަ ސަރުކާރާ ކައުންސިލާ ގުޅިގެން ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ފެންނަނީ އެވަރުން ބޮޑު މަސައްކަތެއް އެބަ ކުރަން ޖެހޭ. މިހާރު އިތުރަށް ފާހަގަކުރޭ ރައީސް އެބަ ސްޓެލްކޯއާ ދިމާލުވެސް އުދަ އަރާ އެބަ. އަދި މި އެބަ އުދަ އަރާ މި ނަސަންދުރަ ހިސާބު ވުރެ މިކޮޅުން ވެސް އެބަ އުދަ އަރައިގެން އެބަ މި ވަރަށް ބޮޑަށް އެބަ އެ ދިމާލުގެ މި ފެންބޮޑުވެގެން އެބަ ދޭ ލޮނުގަނޑު އަރައިގެން. ދެން ރައްޔިތުންގެ އެތައް ބައިވަރު މުދަލަކަށް އެބަ ގެއްލުންވޭ، ސައިކަލު ކާރުތަކާ އެއްޗެއްސަށް ގެއްލުންވޭ، އެކަން އެބަ ދިމާވޭ. އެހެންވީމަ، މިކަމަށް ވެސް އަސްލުގަ ތަންކޮޅެއް މި މުޅި މާލެ، ވިލިމާލެ އަދި ހުޅުމާލޭގެ ވެސް މި މައްސަލަ އެބަ ކޮންމެސް ވަރަކަށް ދިމާވަމުން އަންނަކަން ފާހަގަކުރޭ. އަދި ވިލިމާލޭގެ ވަރަށް ބޮޑަށް އެބަ ދިމާވޭ. އެހެން މިކަމަށް ތަންކޮޅެއް މި ނެޝަނަލް ލެވެލްގެ ހައްލެއް ރައީސް ހޯއްދަވާ ދެއްވުމަށް މަސައްކަތް ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އިންފްރާސްޓްރަކްޗަރ މިނިސްޓްރީއާ އަޅުގަނޑުމެންނާ ގުޅިގެން މިއަށް މަސައްކަތްތަކެއް ކުރަން ވަރަށް މުހިންމުކަން އަޅުގަނޑަށް ފެންނަނީ. ދެން މޫސުން ގޯސްވެގެން ދާ ދުވަސްވަރު ސިނަމާލެ ބްރިޖްގެ ދެ ލޭންޑިން ޕޮއިންޓް، ހާއްސަކޮށް މި ވިލިމާލެ މާލެ އަރާ ލޭންޑިން ޕޮއިންޓުގަ ވަރަށް ބޮޑެތި އަނިޔާތައް ރައްޔިތުންނަށް އެބަ ލިބޭ އެތަނުން މި އުދަ އަރައިގެން. އަދި ބޮޑެތި އުދަގެ އިތުރަށް ބޮޑެތި ރާޅު ޖަހައިގެން ހަމަ ވެހިކަލްތަކާ އެއްކޮށް މީހުންތައް އެބަ މި ވަރަށް ބޮޑެތި އަނިޔާތައް ކުރި ދީފައި. އެދިމާލަށް ވެސް ރަނގަޅު ހައްލެއް އަޅުގަނޑު ހިތުން އެބަ ޖެހޭ ހޯދަން. މިހެން އެއްކަލަ އެތާ ފާރެއް ރާނާ ތިބުން ބަދަލުގަ އެއްވަރެއް ރަނގަޅަށް ސްޓަޑީ ކޮށްފަ ރަނގަޅު ހައްލެއް ނުހޯދައިފިއްޔާ ވަރަށް ހިތާމަވެރި އިތުރު ހާދިސާތައް ހިނގާފާނެ. އެދުވަހުވެސް ހިނގި އެދުވަހުވެސް ހަމަ ކުޑަކުދިންނާ ބޮޑެތި މީހުންނާ ހަމަ އަންހެނުންނާ މީހުން ހަމަ ސައިކަލާ އެއްކޮށް ހަމަ ރާޅާ އެއްކޮށް ގެންދިޔަ މަންޒަރު ފެނިފަ ހުރޭ. އެހެންވީމަ މިކަމަށް ވެސް އެބަޖެހޭ އަޅުގަނޑުމެން ތަންކޮޅެއް ބޮޑަށް ވިސްނާލަން ކަމެއް ކުރަން. ދެން މާލެ ސަރަހައްދުގަ މިހާރު ހަމަ މާލެ މިއޮތީ ފުރިފަ، ދެން ހުޅުމާލެ ގާތްގަނޑަކަށް ހަމަ ފުރުނީ. ދެން މި އިތުރަށް މިއޮތީ ގުޅީފަޅާ، ގިރާވަރުފަޅާ، އުތުރު ތިލަފަޅާ. ދެން މިތަންތަނުގަ މި ހިއްކިގެން ދާއިރުގަ މާލެ ސަރަހައްދުގެ މި ބޯހިޔާވަހިކަމުގަ ޑިކޮންޖެޝަން ކުރުމަށް ޓަކާ އެތަންތަން މި އަޅުގަނޑުމެންގެ އިހްތިސޯސް ވެއްދިގެން އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން ގޯތި ދެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަށް އަޅުގަނޑު ވަރަށް އެދެން. އެއީ ރަށްރަށުގެ ހަމަ އެގޮތަށް އެ ކައުންސިލްތަކުގެ މެދުވެރިކޮށް މިކަން ހިނގަމުން ދަނީ. އެހެންވީމަ މާލެ ސިޓީއަކީ ވަކި ގޮތަކަށް މިކަން ހިނގާ ތަނެއް ގޮތުގަ އޮތް އޮތުން ބަދަލުކޮށްދިނުމަކީ އަޅުގަނޑުމެން ވަރަށް އެދޭ އެދުމެއް. އެއީ ހަމަ މި ގާނޫނު، ލާމަރުކަޒީ ގާނޫނު ތެރެއިން ހަމަ މި އިތުރުކުރެވޭ ބިންތަކުން އަދި ގޯތި ދިނުމުގަ ކައުންސިލްގެ ލަފައެއްގެ ތެރެއިން މިކަން މި ހިނގަނީ. އެހެން ވެއްޖެ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު ހުރިހާ ކައުންސިލަރުންނަކީ ވެސް ހަމަ ރައްޔިތުން އައްޔަންކޮށް އޮތީ އަދި އެންމެ ކާރިން ރައްޔިތުންނާއެކު މަސައްކަތް ކުރާ ބޭފުޅުންނަކީ ކައުންސިލަރުން. އެ ބޭފުޅުންނަށް އެންމެ ބޮޑަށް އެނގިވަޑައިގަންނަވާނީ އެ ބޭފުޅުންގެ ދާއިރާތަކުގަ ތިބި މީހުންގެ ހާލަތާ އެއްޗިހި އެންމެ ބޮޑަށް. ރައްޔިތުން އައްޔަން ކުރާ މީހުން މި އިންތިހާބު ކުރާ މީހުން މި އިންތިހާބު މި ކުރަނީ ވަރަށް ބޮޑު އިތުބާރެއް އެ ބޭފުޅުންނަށް ކުރައްވާ، އަދި އެ ބޭފުޅުންގެ ހުރި ދަތިތައް ހައްލުކޮށްދޭނެ ކަމުގެ ވަރަށް ބޮޑު އުއްމީދެއްގަ އަދި އެ ބޭފުޅުންނަށް ވަރަށް ބޮޑު އިތުބާރެއް ކުރައްވާ. އެ ބޭފުޅުންގެ ބަހެއް އޮވެގެން މިހާ މުހިއްމު ކަމެއްގަ ކަންތައް ދިޔުމަކީ އަޅުގަނޑުމެން ހަމަ، އަޅުގަނޑުމެން ކައުންސިލުން ވަރަށް އެދޭ އެދުމެއް ރައީސް އަރިހުން. ދެން ހަވަނަ ކަމެއް ގޮތުގަ މާލެ ތޮއްޖެހުމުގެ މައްސަލަ ހައްލު ހޯދުމަށް މި މާލޭގަ މި ހިނގާ މި ޕޯޓްސް ދެން އަޅުގަނޑު މައުލޫމާތު ލިބޭ ގޮތުގަ މި އޮތީ އުތުރު ތިލަފަޅަށް ބަދަލުކުރަން ރައީސް ނިންމަވާފަ. ދެން އެދިމާލުގަ މި ވަރަށް ބޮޑު ޕްލޭނެއް މި ކުރީގެ ސަރުކާރުން މި ސިންގަޕޫރ ޕާޓީގަ ހަދާން ވާނެ ހަވާލުކޮށްގެން ހަދާފަ އޮވޭ އެދިމާ ޑިވެލޮޕް ކުރުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން މިހާރު ވާނެ ސިޓީއެއް ފޮނުވާފަ އަޅުގަނޑުމެންނަށް އޭތި ހިއްސާކޮށްދެއްވަން އިންފްރާސްޓްރަކްޗަރ މިނިސްޓްރީ އަދި އަޅުގަނޑުމެންނަށް އޭތި ނުއެއް ލިބޭ. އެހެންވީމަ މި އަތޮޅު ފިހާރަތަކާ އެއްކޮށް، އެ ހިސާބުން އެއްކޮށް ޑިވެލޮޕް ކުރާ ބޮޑު ޕްލޭނެއް ހެދިފަ މިހާރު އޮތީ. ދެން އަޅުގަނޑުމެން އެދެން ދެން އެ ޕްލޭން ވަރަށް އަޅުގަނޑު ދެކުނިން އޭތި އޭރުގަ. އަޅުގަނޑު އެމްޓީސީސީގަ ވޯކް ކުރަމުން ދިޔައިރު އެއްދުވަހު އަޅުގަނޑު އަނެއްހެން ރަސްމީކޮށް ނޫން ނުރަސްމީކޮށް އަޅުގަނޑަށް ފެނުނު. އެހެންވީމަ އެ ޕްލޭން އަޅުގަނޑުމެންނަށް ހިއްސާކުރެވޭނެ ގޮތެއް ހައްދަވާ ދެއްވާ ވަރަށް ބޮޑަށް އެދެން. އެއީ އަޅުގަނޑުމެން އެދެނީ އެތައް ލައްކަ ޑޮލަރެއް ހަރަދުކޮށްގެން މި ކުރާ މަސައްކަތްތައް އަލުން ޑުޕްލިކޭޓް ނުވާނެ ގޮތަކަށް ވެއްޖެ ހަމަ ގައުމުގަ މި އިޤްތިޞާދީ ހާލަތު މި ގޮތުން ހަމަ އޭގެ ރަނގަޅުތަކެއް އައިސްފާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. އެހެންވެ އަޅުގަނޑު އިތޭ ރައީސަށް ހަމަ ދަންނަވާލާނަމޭ އަޅުގަނޑުމެންނަށް އޭތި ލިބޭނެ ކަހަލަ ގޮތެއް ހައްދަވާ ދެއްވާ ޕްލޭން. އޭރު އަޅުގަނޑުމެންނަށް އިތުރަށް އެއާ ދޭތެރޭ މި ލޭންޑް ޔޫސް ޕްލޭން މި ރިވިޝަންސް ހަދަމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް އިތުރު މަސައްކަތް ނުކޮށް ފަހަރެއްގަ އެއާއެކު ކުރިއަށް ދިޔުމަށް ވިސްނުން ގެންގުޅެވިދާނެ. ދެން މާލެ ސަރަހައްދުގެ ވެހިކަލް ކެރިން ކެޕޭސިޓީ ކަނޑައެޅުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ މަސައްކަތްތަކެއް އެބަ ކުރަން. މިހާރު އިއުލާނުކޮށްފަވީ. ދެން އިސްލާމިކް ޔުނިވަރސިޓީން އެބައިން އަޅުގަނޑުމެންނަށް ޕްރޮޕޯސަލް ހުށަހަޅާ. އެބޭފުޅުން އެބަހުރި، އެބޭފުޅުން ހުށަހެޅިއިރުގަ އެބޭފުޅުންނަށް ނުލިބޭނެ ޑޮކިއުމެންޓް އެބަހުރި. އެހެންނަސް އެބޭފުޅުން ލާފައި ޕްރޮޕޯސަލްގަ މިކަން ކުރެވޭވަރުގެ ގާބިލް މީހުންނާއެކު އޮތީ ލާފަ. އެހެންވީމަ އަޅުގަނޑުމެން ބޮޑަށް ބޭނުން އިސްލާމިކް ޔުނިވަރސިޓީއަކުން ކުރަން. އެހެންވީމަ ޓެކްސް ކަހަލަ އެއްޗެއް އެބޭފުޅުންނަކަށް ނުއެއް ލެވޭނެ. އެހެންވީމަ އެ ބަދަލުތައް ގެނެސް އަޅުގަނޑުމެންގެ ކޮމިޓީއަކުން ނިންމާފަ މި ހަފްތާ ތެރޭ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަވާލު ކުރެވޭނެ. މި ހަވާލު ކުރެވޭ ގަޑީގަ ރައީސް އަޅުގަނޑުމެން ހަމަ ވަރަށް މުހިއްމު މި ޕަބްލިކް ޓްރާންސްޕޯޓް މި ވަރުގަދަ ކުރަން. އެއީ ކޮންމެ ގޮތަކުން ވެސް އެތަނުން އެތަނަށް މީހުން އެބަ ދާންޖެހޭ. ދާންޖެހޭ ކަމަށް ވަންޏާ އަޅުގަނޑު ކެރިން ކެޕޭސިޓީ ކަނޑައެޅުމާއެކު މީހުންނަށް މީގެ ދަތިތަކެއް އައިސްފާނެ މި އެތަނުން އެތަނަށް ދިޔުމަށްޓަކާ. އެހެންވީމަ މި ޕަބްލިކް ޓްރާންސްޕޯޓް މިހާރު ރާއްޖޭގަ އެންމެ ފުޅާ ދާއިރާގަ ދެމުން އެދަނީ އެމްޓީސީސީ މި ގަޑީގަ. އެހެންވީމަ އަދި ރައީސް އެ ނިންމަވާ ފަރާތަކާ އެއްކޮށް ނަމަވެސް މި ވީހާވެސް އަވަހަކަށް މި ޕަބްލިކް ޓްރާންސްޕޯޓް ވަރުގަދަ ކުރުމަށްޓަކާ ކަންތައްތަކެއް ނުކުރެވިއްޖާ މީހުންނަށް މި ހާއްސަކޮށް މިހާރު މި އަންނަނީ ގުޅީފަޅު، ގިރާވަރުފަޅު އަދި އުތުރު ތިލަފަޅު ރައީސް ވިދާޅުވި މި ދޭތެރެ ގުޅުވާލަން ވިސްނަވާ ކަމަށް. އެހެންވީމަ މި މުޅި މާލެ ސަރަހައްދު ގުޅިގެން ދާއިރުގަ ވެހިކަލް ކެރިން ކެޕޭސިޓީ ކަނޑައެޅިގެން ދާއިރުގަ އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ ޕަބްލިކް ޓްރާންސްޕޯޓް ހަރުދަނާކޮށް ފުޅާ ނުކުރެވިއްޖެ މީހުންގެ މޮބިލިޓީއަށް ދަތިތަކެއް އައިސްފާނެ. އެހެންވީމަ މުޅި އެތި ކެރިން ކެޕޭސިޓީ ތެރޭ އެބަ ހިމެނޭ ޕަބްލިކް ޓްރާންސްޕޯޓް ނިޒާމް ވަރުގަދަވުން. އެހެން ނޫނީ މީގެން ހަމަ އާދަހިލާފު ދަތިތަކެއް މީހުންނަށް ދިމާވެދާނެ. ދެން މިހާރު އަޅުގަނޑުމެން މި މާލޭގަ ގަރާޖްތައް ނެތި މާލެ ތެރޭގަ އެތައް ބައިވަރު ވެހިކަލްތަކެއް މި ގިނަވެގެން ދާއިރުގަ، ގާނޫނުގަ އެ ކަންތައްތައް ގާނޫނު ތަންފީޒު ކުރުމަކީ ދެން އަޅުގަނޑުމެން ހަމަ މުޅި ކައުންސިލުން އެންމެ ބޮޑު އިސްކަންދޭ ކަންތައް. އަޅުގަނޑަށް ފާހަގަކުރޭ ރައީސް ވެސް ވަރަށް ބޮޑަށް އެކަމަށް މި ބާރު އަޅުއްވާ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ހާއްސަކޮށް މި ކަންތައްތައް މިހެން ނުކުރެވި، ޓްރާންސްޕޯޓް ސިސްޓަމް ވަރުގަދަ ނުކުރެވިއްޖެ އަނެއްކާވެސް މާލެ ތެރޭގަ ހަމަ އެ ތޮއްޖެހުން ކުޑަކުރުމަކީ ދަތި ކަމަކަށް ވެދާނެ. އެހެންވީމަ އެ ހޭންޑް އިން ހޭންޑް އޭތި ގެނެސްދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު އަސްލުގަ ފަންޑެއް ހޯއްދަވާނެ ނަމަވެސް އަދި ބަޖެޓް ތެރޭ ނަމަވެސް ކުރެވި. އެހެން ނޫނީ ހަމަ ވަރަށް ދަތިވާނެ. ދެން މާލޭގެ އެކި ތަންތަނުގަ ރައީސް މި ވޯކްޝޮޕްސްތަކާ، މި ވެހިކަލް ގަރާޖްތަކާ އެއްޗިހި އަދި ކާޕެންޓްރީތަކާ އޭތި މީތި އެބަހުރި. ދެން މީގެ ސަބަބުން ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި މި ސިއްހީ މައްސަލަތައް އެބަ ނުކުމޭ. ދެން ތަކުރާރުކޮށް އަނެއް މައްސަލަ އެބަ ނުކުމޭ. އަނެއްކާ މި ވެހިކަލް އިންނަ ތަނުގަ އިންނަ ތަނަކާ ދިމާލު މަގުމަތި އެއްކޮށް އޮންނަނީ އެ ސައިކަލްތަކާ ކާރުތަކާ އެއްޗިހި ބަހައްޓާ ހުރީމަ، އެއްޗިހި ރޫޅާ ސްޕެއާ ނަގައި މިކަން މި ކުރަމުން ދަނީ. ދެން އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން މި ވެހިކަލް ގަރާޖް ވޯކްޝޮޕް އަދި މިތަންތަން ނެތި މާލޭގެ މި ރައްޔިތުންނަށް ދިރި ނޫޅެވޭނެ ކަމަށް. އެވެސް ހުންނަން ޖެހޭ އެއްޗެއް. އެހެނަސް މިހާރު އެ ހުރި ތަނަކީ ހަމަގައިމުވެސް ރައްޔިތުންނަށް މި އެތައް ބައިވަރު ބަލިތަކެއްގެ ތެރެއަށް ވެސް އަސްލުގަ މި ހުޅުވިގެން ދާ ކަމަކަށް އެބަ ވޭ. އެހެންވީމަ މިކަމަށް އަސްލު ރަނގަޅު ހައްލެއް ގެނައުމަށްޓަކާ އިންޑަސްޓްރިއަލް ޒޯންގަ ހަމަ ވީހާވެސް އަވަހަކަށް މި ވަގުތީ އޭރިއާ ހަދާން ވެސް ބަދަލު ކުރަންޖެހޭ. އަސްލުގަ އެމްޕީއެލް ހަވާލުކޮށްފައި ރަސްމީތައް ނިމުން ދެން ވެސް. އެހެން ނޫނިއްޔާ މި ހަމަ ކުޑަކުދިންނާ ބޮޑެތި މީހުންނާ މާބަނޑު މީހުންނާ ދުވަސްވީ މީހުންނާ މި އެންމެންގެ ތެރޭގަ މިކަން ކުރަމުން ދާއިރު، އެ ސްޕްރޭ ކުރަމުން ދާއިރު، ތެޔޮތައް ބޭނުން ކުރަމުން ދާއިރު، ވަރަށް ބޮޑެތި މައްސަލަ ރައީސް އެބަ ނުކުމޭ. މި ބޮޑެތި ބަލިތަކުގެ މައްސަލަ އަދި ހަމަ ހާއްސަކޮށް މި ފުއްޕާމޭގެ މައްސަލަތައް ހަމަ އިތުރުވެގެން މިދަނީ މިކަމާ. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެންނަށް ދާދި ފަހުން އަޅުގަނޑުމެން މި އިންޑަސްޓްރީ ޒޯން ވަނީ ކޯޓަކުން ވެސް ސަރުކާރަށް ކޮޅަށް ނިންމާފަ. އޭރުގަ މި ސަރުކާރުން ދާފައި މި ދައުވާގެ ތެރޭގަ ނިމިގެން އެދިޔައީ. ދެން އަޅުގަނޑުމެން ވަރަށް އެދެން މިކަން މީ ހަމަ އެންމެ ސީރިއަސް ކަމެއް ގޮތުގަ ބައްލަވާ އަޅުގަނޑުމެންނަށް މިކަމަށް މި ގޮތެއް ހޯއްދަވާ ދެއްވަން މި އިންޑަސްޓްރީ ޒޯން ތެރެއިން މި ހަމަ އަޅުގަނޑު ވަރަށް އެދެން. ހަތްވަނަ ކަމެއް ގޮތުގަ މާލެ ސިޓީގެ މަގުތައް އަލުން ތަރައްގީ ކުރުމަށް ރައީސް ވަނީ ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން ނިންމާފަ. ދެން ޗައިނާ ސަރުކާރުގެ ލޯނެއްގެ ތެރެއިން މިކަން ކުރުމަށް 100 މިލިއަން ޑޮލަރު ހަނދާން ވަނީ. މިކަން ކުރަމުން ދާއިރު ޗައިނާ ސަރުކާރު ހިލޭ އެހީގެ ދަށުން ރައީސްގެ މަސައްކަތުގަ އެ ސެކިއު ކުރައްވާ ކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބެނީ. އެހެންވީމަ މި މަސައްކަތް މިހާރުވެސް ކޮންމެސް ވަރެއްގެ ފެށިގެން ދާއިރުގަ އަޅުގަނޑު އެދެން ހަމަ މިހާރުވެސް އަޅުގަނޑުމެން ކައުންސިލުގެ ކޮންމެސް ކަހަލަ މި ބޮޑު ބައިވެރިވުމަކާ އެއްކޮށް މިހާރު ފެށިގެން ދާއިރު ކުރިއަށް ދާން. ދެން އަޅުގަނޑު މިނިސްޓަރސް ގުޅާލިން ކުރީ ދުވަހު މީގެ އަޕްޑޭޓެއް ބަލާލަން. ވިދާޅުވި ހަމަ މި ރައީސްގެ ނިންމުމަކީ އަޅުގަނޑުމެންނާ ގުޅިގެން ކުރިއަށް ދިޔުމަކީ. މިހާރު އަޅުގަނޑު އެދެން ހަމަ މިހާރުވެސް ކައުންސިލްގަ އެބަތިބި ޓްރެފިކް މި ކޮމިޓީ އޮންނާނެ އެގޮތަށް ނޫނީ އަޅުގަނޑުމެން ވަކި ކޮމިޓީ ހެދިދާނެ އެކަމަށް އެއްކޮށް ވޯކް ކުރަން ވެސް. ދެން އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ކޮންސަލްޓަންޓްސް ނެގިފަ ތިބުމާއެކު އެބޭފުޅުންނާ އަޅުގަނޑުމެން ޓީމާ އެއްކޮށް މަސައްކަތް ކުރާއިރުގަ މިހާރުވެސް އެއްކަލަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ޕްލަގިން ކޮށްދިނުން ވަރަށް ބޮޑަށް އެދެން. ދެން ހަމަ މި މާލެ ސިޓީގެ މަގުތައް ތަރައްގީ ކުރަމުންދާ ރައީސް މިވަގުތު މި ވަރަށް ބޮޑު ކަންތައްތަކެއް އެބަ ދިމާވޭ. މި އަންނަނީ އެމްޑަބްލިއުއެސްސީން އައިސްފަ ބިންކޮޅެއް ހޯދަން، ސްޓެލްކޯން އައިސްފަ ބިންކޮޅެއް ހޯދަން، ވެމްކޯން އައިސްފަ ބިންކޮޅެއް ހޯދަން. މިހާރު އަޅުގަނޑު ފެނުނު ފެނުމުގަ ރައީސް މީގެ ބަދަލުގަ މި ހުރިހާ އެންމެން އެއްތާކަށް އައިސް އެންމެންނަށް ބޭނުންވާ ޖާގަ ކުރިއަށް އޮތް 20އަކަށް 30އަކަށް އަހަރަށް ނޫނީ ކޮންމެސް އަހަރަކަށް އައި މި ރައީސްގެ ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއް ރަސްމާލެ ޕްރޮޖެކްޓަކީ. ކޮންމެސް އެތަނަކީ ހަމަ މާލެ މިސާލު ތޮއްޖެހުނީމަ މީހުން ދާން އޮތް ތަނަކަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވެއްޖިއްޔާ އެޓްލީސްޓް އެތަން ޑިވެލޮޕްމަންޓް ވެސް ވަގުތުކޮޅެއް ނަގާނެ. އެހެންވެއްޖިއްޔާ އެހާތަނަށް ދާން ދެން ވެސް މާލޭގަ މިވަގުތު ފެނުގެ ނިޒާމު ވެސް އަޅުގަނޑަށް ހަމަ މައުލޫމާތު ލިބެނީ ވަރަށް ކްރިޓިކަލްކޮށް އޮތީ މިހާރު ވެސް ހަމަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބިން ދޭއިރު ސްޓެލްކޯ ކާރިން މި ބިންކޮޅުތައް މިއޮތީ ސްޓެލްކޯ ސަބަބު ބޭނުންވި ޖާގަ. އެހެންވެއްޖިއްޔާ އަޅުގަނޑު ރައީސް ވަރަށް އެދެން ރައީސްގެ ހަމަ އިސްނެގުމުގެ މަތިން މި އެންމެން އެއްތާކަށް ޖަމާކޮށްގެން އެންމެންގެ ރިކުއަރމަންޓް އައިޑެންޓިފައި ކޮށްގެން މިކަމަށް އަސްލުގަ ރަނގަޅު ހައްލެއް ހޯދަން. އަޅުގަނޑުމެން ބިން ހަމަ މިހާރު ދޭން މި ތިބީ. އެހެން ނަމަވެސް މިގޮތަށް މިކަން ކޮށްފި ކަމަށް ވަންޏާ މާދަމާ މި ސްޓެލްކޯގެ އެތި ބައިންދާނެ ތަނެއް ނީންނާނެ. އަނެއް ވެމްކޯ އެހެންވެ. މިކަމުގަ ނެޝަނަލް ލެވަލްއެއްގަ މިކަމަށް މި ބައްލަވާ ދެއްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެނީ. އެހެން ނޫނިޔާމު މީގަ ފަހުން މާބޮޑެތި މައްސަލަތައް ނުކުމެދާނެކަން ފެންނާތީ އަޅުގަނޑު ރައީސް މި އެދެނީ ރައީސް އޮފީހުގެ އިސްނެންގެވުމަކުން ހަމަ އިންފްރާސްޓްރަކްޗަރ މިނިސްޓްރީއާ ހައުސިންއާ މި އަޅުގަނޑުމެންނާ މި ވެމްކޯ، މި ސްޓެލްކޯ، އެމްޑަބްލިއުއެސްސީ އެންމެން ތިބެގެން މި މަޝްވަރާ ކޮށްގެން ރަނގަޅު ޕްލޭނެއްގެ ތެރެއިން މިކަން ނުކޮށްފިއްޔާ ރައީސް ހަމަ ވަރަށް ބޮޑެތި މައްސަލަ ނުކުތުން އެކަށީގެންވޭ. އެ ހައުސިން އަޅުގަނޑު މިތަނަށް މި ދަނީ މިހާރުވެސް މި މާލެ ސަރަހައްދުގަ މި އަޅުގަނޑު އެމްޑަބްލިއުއެސްސީގެ ވޯކް ފުރުމާއެކު އެއާޑަކަށް މި އަޑީގަ ނެޓްވޯކެއް ރައީސް 70އެއްހާ މީހުންނަށް ހަދާފަ ނެޓްވޯކެއް. މި ފެނާ ނަރުދަމާ ނެޓްވޯކެއް. މިހާރު މިތާ އޭގެ ޑަބަލް ވެފަ އޮތީ. އެހެން އަޅުގަނޑުމެން މި އެއްބަޔަކު އަނެއްބަޔަކަށް އިނގިލި ދިއްކުރުން ބަދަލުގަ މިކަމަށް ދާއިމީ ހައްލެއް ހޯދަން މަސައްކަތް ކުރަން މިޖެހެނީ. މިހާރު މި އަންނަނީ 15 ބުރީގެ އިމާރާތް، އޭގަ އެސްޓީއޯ 50 ބުރީގެ އިމާރާތެއް ވާހަކަ ދައްކާ. އެހެން ވެއްޖެއްޔާ އެތަންތަނުން އެ ދޫކޮށްލާ ފެންގަނޑު ދޫކޮށްލުމާ ވެދިގެން ދެން ކާރި ހުރި ގެތަކުން ނަޖިސް އަރާ ކަންތައްތައް ވާނެ، އަދި މަގުމަތިން ނަޖިސް އަރާ ކަންތައްތައް ވާނެ. އެހެންވީމަ މާ ބޮޑަށްވެސް އެބަ ވިސްނަންޖެހޭ މާލެ ޕްލޭނާ ދޭތެރޭ. އެހެން ނޫނީ އަޅުގަނޑުމެން އެންމެން ދިރިއުޅެން ތަން އަދި ކުރިއަށް އޮތް ތަނުގަ މި ޔޫއެންގެ ރިޕޯޓްތަކުން ދައްކާ ގޮތުން ވެއްޖެއްޔާ 2030 ނޫނީ އެހާ ދާންވާއިރަށް 70% މީހުން ދިރިއުޅޭނީ މި ސިޓީސްތަކުގަ. އެހެން އަޅުގަނޑުމެން އެކަން އަންނާނެ ހަމަ. އެހެން ވެއްޖެއްޔާ ވަރަށް ބޮޑަށް މިކަމާ ދޭތެރޭ ނުވިސްނައިފި ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް މީގެ ފަހުން އަންނަ ކުދިންނަށް ވަރަށް ބޮޑެތި ތަކުލީފުތައް އުފުލަން ޖެހިދާނެ ކަމަށް ފެނޭ. އެހެންވީމަ މީގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް މި ބްރޭވް ޑިސިޝަންސް ނަގާ ނޫނީ ރައީސް މިކަމަށް ހައްލެއް ފެންނާނެ ކަމަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެން ވާހަކަ ހަމަ ރައީސަށް ދަންނަވާލަން. ދެން މާލެ ސިޓީ ކައުންސިލްގެ މި މަސައްކަތްތަކަށް ބޭނުންވާނެ އޮފީސް ޖާގަ ވަރަށް ބޮޑަށް ދަތިވެ އޮތީ. ދެން ރައީސްގެ މޭޔަރކަމުގަ އެބައިން ޕްރޮޖެކްޓެއް ކުރެވިފަ. އެހެންނަމަވެސް އެ ޕްރޮޖެކްޓް އަޅުގަނޑުމެންނަށް އަދި ފެށޭ ގޮތެއް ނުވެވޭ. އެއީ މިހާރު މިވަނީ މި ހުރިހާ ޕްރޮޖެކްޓްސްއެއް އެއް ގޮތަކަށް ކައުންސިލްގެ ނިންމުމަކުން މިވަނީ މި އިންފްރާސްޓްރަކްޗަރ މިނިސްޓްރީ ދަށަށް ގެންދެވިފަ މި 6 މަސް ވަންދެން. ދެން އެ ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން އަޅުގަނޑަށް މިކޮޅުން ބިން ހަވާލު ކުރުމަށް އައިސް އޮތީ ހަތަރު ޕްރޮޖެކްޓެއް. އެ ހަތަރު ޕްރޮޖެކްޓް ބިން މިހާރު އަޅުގަނޑުމެން އެއްތަން ނޫނީ އެހެން ހުރިހާ ތަނެއް ބިންތައް ހަވާލު ކުރެވިފަ ވަނީ. އެހެންނަމަވެސް އޭގަ ބިން ހަވާލު ކުރިއިރުގަ އަޅުގަނޑުމެން ކޮންޓްރެކްޓުގަ އެބަހުރި ކޮންޑިޝަންސްތަކެއް ލާފަ މިހިރަ މިހިރަ ކަންތައްތައް ފުރިހަމަވީމޭ މަސައްކަތް ފެށޭނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެއްވެސް ބަޔަކު އަދި މި ފުލްފިލް ކޮށްފަ ނެތް ކޮންޓްރެކްޓް ހުރި ގޮތަކަށް. ދެން ހަމަ އެގޮތަށް މި މާލޭގެ އަޅުގަނޑުމެންނަށް މި އިމާރާތް ހެދުމަށްޓަކާ އެ ބިން ހަވާލު ކުރާކަށް އަޅުގަނޑުމެން އަދި ނުވެ އާދެ. އެހެންވީމަ އަޅުގަނޑުމެން އެ މަސައްކަތެއް އަދި ކުރިއަކަށް ނުގެންދާ. ދެން އަޅުގަނޑު ކައުންސިލްގެ ހުރިހާ ނިންމުންތަކަށް އަޅުގަނޑު ބޭނުންވޭ އަސްލު ވަރަށް ބޮޑަށް އިޙްތިރާމްކޮށް ކުރިއަށް ގެންދަން. ދެން 22 އޮގަސްޓްގެ ނިޔަލް ފަހުން އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް އޭތި އަނބުރާ އަންނާނެކަން ފެންނަނީ 6 މަސް ފަހުން. އެހެން ނިންމުމެއް ނުނިންމައިފި ކަމަށް ކައުންސިލުން. އޭރު އަޅުގަނޑުމެންނަށް ސީދާ އެމީހުންނާ ޑިރެކްޓްކޮށް ވާހަކަ ދައްކަން ކުރިއަށް ގެންދަން ފެށޭނެ މި މަސައްކަތްތައް. ދެން ކޮންމެ ގޮތަކަށް މި އިމާރާތެއް ނެތުމަކީ މާލޭ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގަ ވަރަށް ބޮޑެތި ދަތިތައް ހުރި ކަމެއް، އިންއެފިޝަންޓްކޮށް ދަނީ. ދެން އަޅުގަނޑުމެންނަށް ރައްޔިތަކަށް ބައްދަލުކޮށްލާއިރުވެސް ރައީސް ހަމަ މި މިސާލަކަށް ލޭންޑު ކަމަކާ ބައްދަލުކޮށްލަން ވިޔަސް ލޭންޑުގެ މީހުން އަޅުގަނޑުމެން އެބަ ގެންނަންޖެހޭ މިތަނަށް. އަޅުގަނޑު އެހެން ނޫނިއްޔާ އެކަމުގަ ދާއިމީ ޑިސިޝަނެއް ނުވެ ނެގޭ. އެމީހުން ބައިތިއްބާ ނޫނީ. އެހެން މިހާރު އެމީހުންގެ ވަގުތުވެސް އެބަ ގެއްލޭ، އަޅުގަނޑު ވަގުތުވެސް އެބަ ގެއްލޭ، އަދި ރައްޔިތު މީހާވެސް ވަގުތުވެސް ގެއްލޭ. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް އެބަ ދިމާވޭ މިގޮތަށް މަސައްކަތް ކުރަން ޖެހުނީމަ. އަދި މާލެ ސިޓީގެ ރައްޔިތަކު ސިޓީއަށް ލާން ދާންވީ ތަނެއްވެސް ނޭނގޭ ހާލުގަ މިއޮތީ. އަދި ސިޓީ ލާންޖެހޭ ތަނަކީވެސް މި ތަޅުލާފަ ހުންނަ ތަނެއް. އެތަނުގަ މި ނަންބަރެއް ޖަހަން ވަދެގެން ނޫނީ ސިޓީއަށް ވެސް ނުދެވޭ. އަދި އެތަން މިތަނަށް ސިޓީ ސަވަލާ ފަސް ތަނަކަށް ސިޓީ ލާން ވެސް އެބަޖެހޭ ދާން. އެހެން އެހާވެސް އުނދަގޫކޮށް މިއަދު ސިޓީ އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލުން މި ހިދުމަތްތައް ދިނުމުގަ މިއޮތީ އޮފީހެއް ނެތުމުން. ދެން އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން މިހާރު ހުރި ތަނަކުން ވެސް ނުކުންނަން ވެސް އެބަ އަންގާފަ. އެހެންވީމަ އަޅުގަނޑުމެން ސްކްވީޒް ކޮށްލައިގެން އެތަނުން ވެސް އެބަ ނުކުންނަން. އަޅުގަނޑު އެނގޭ ހަމަ މި ހައުސިން މިނިސްޓްރީގެ ދަތިކަން ހުރީމަކަން އެހެން އަންގަނީ. ދެން ހަމަ އަޅުގަނޑުމެން ސްކްވީޒް ކޮށްލައިގެން ގޮތެއް ހެދޭތޯ ބަލަން އެބަ. އެކަމަކު އަޅުގަނޑަށް މީގަ އެންމެ ބޮޑަށް ދަތިވާ ކަމަކީ ރައްޔިތުންގެ ވަރަށް ގުޅުންހުރި ޑޮކިއުމެންޓްސް އެތާ ހުރީ. އަސްލު މީހުންނެއް ނޫން. އެއީ އެތަނުގެ އާކައިވް މިޖެހެނީ ތަނަކަށް ބަދަލު ކުރަން. ކުރަންޏާމު އަސްލު ރައްޔިތުންގެ އެތައް ޒަމާންވީ ޑޮކިއުމެންޓްސް ތަނަކަށް ބަދަލު ކުރާއިރު އެއަށްވެސް އެއަށް ގެއްލުމެއް ނުވާނެ ގޮތަކަށް އަދި އޭގެ ތަރުތީބު ނުގެއްލޭ ގޮތަކަށް ބަދަލު ކުރަން މިޖެހެނީ. އެހެންވީމަ އަސްލުގަ ވަގުތުކޮޅެއް މި ނަގަނީ އެކަން ކުރަން. އެހެންވީމަ އެ ވަރަށް އަސްލު ވަރަށް ކްރިޓިކަލް ކަމެއް. ކުރީ އެއްފަހަރެއްގަ މި ރައީސް ޔާމީން ދައުރުގަ އަޅުގަނޑުމެން ކައުންސިލުން މި ހުރިހާ ބޭރުކޮށްލި ގަޑީގަ އެތަން މިތަނަށް ޑޮކިއުމެންޓް ލީ، ބައެއް ޑޮކިއުމެންޓް ގެއްލި، ބައެއް ޑޮކިއުމެންޓްތަކުގެ މި ރައްޔިތުންނާ ގުޅުން އެތައް ކަމެއް ދިމާވެފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އެދެން މިކަހަލަ މިގޮތަށް ތަންތަނަށް ނުކުންނައިރުގަ ކޮންމެސް ތަނެއް ދައްކާފަ އަދި ހާއްސަކޮށް އާކައިވް ހުރީމަ މީގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޒިންމާ އެބަ އެއްޗެއް ރައްކާތެރި ކޮށްދިނުން. އެހެންވީމަ އެ ވާހަކަ ހަމަ ރައީސް ހަމަ ދަންނަވާން ބޭނުން މިގަޑީގަ. ދެން، ބަނދަރުގެ ޖާގަ ދަތިކަން، މި ބަނދަރުގެ ޖާގަ ދަތިކަން ހަމަ ވަރަށް ބޮޑަށް އެބަ މިހާރު މާލެ ސަރަހައްދުގަ. ދެން އަޅުގަނޑުމެން އެންމެންވެސް މީގެ މާލެއަށް މީހުން، މި މާލެއަށް މި ރާއްޖޭގެ ރައްޔިތުން މި ޒިޔާރަތް ކުރަނީ ހަމަ އެހެން ގޮތެއް ނެތިގެންކަން. އެއްވެސް މީހަކު ރަށުގަ ހުރެފަ މި ކަނޑުތައް ދަތުރުކޮށްފަ، އަންނާކަށް ބޭނުމެއް ނުވާނެ މިތަނަކަށް ވަރަށް ބޮޑު ކަމެއް ނެތިޔަކާ ނޫނީ. އެހެންވީމަ މި އެގޮތަށް ބަލާއިރުގަ މާލޭގަ މި މާލެ މި އަންނަ އޮޑިދޯނި ފަހަރު އެބަ ތިބެންޖެހޭ މަސްދުވަސް ވަންދެން ބައެއް ފަހަރަށް ޖާގަ ނުދީފަވެސް. އެހެންވީމަ މިކަމަށްވެސް އަޅުގަނޑުމެން ކިޔާ މިހާރު ހުޅުމާލެ މި ލިބިގެން ދާއިރު އަޅުގަނޑުމެން ވިސްނަން ހުޅުމާލެ ބަނދަރު ތެރެއިން މި ހުޅުމާލޭގެ ބަނދަރު ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް މި މުޅި އެތި އެއްކޮށް ވިސްނާގެން މި ލުއިފަސޭހަ ދެވޭތޯ މާލެ ދަތުރުކުރާ މި ރަށްރަށުގެ ރައްޔިތުންނަށް. ދެން އަޅުގަނޑުމެން ވެސް ރަށްރަށަށް ދިޔާމަ ރަށްރަށުގެ ރައްޔިތުން އަޅުގަނޑުމެންނަށް ކިޔަނީ ވަރަށް ހޫނު މަރުހަބާއެއް. އެކަމް އަޅުގަނޑުމެން މާލެއިން ރަށްރަށުގެ ރައްޔިތުން އައިމަ ވަރަށް ދަތި ހާލުގަ މި އޮތީ. އެމީހުންގެ ދޯންޏަށް ކާރިކޮށްލެވެނީކީ ނޫން، އެމީހުންނަށް ފެންވަރާލެވޭ ގޮތެއް ހުރީކީ ނޫން، އެމީހުންނަށް ފާހަނަ ކޮށްލެވޭ ގޮތެއް ހުރީކީ ނޫން، ހަފްތާއަކަށް އަންނަ މީހަކުވެސް އެތައް ހާލެއްގަ ބަނދަރުމަތީ އުޅެފަ ދާންޖެހޭނެ. ދެން ރައީސް މޭޔަރަކަށް ހުންނެވިއިރުވެސް ވަރަށް މަސައްކަތް ކުރެއްވި އަޅުގަނޑު އެނގިފަ އޮތުން ވެއްޖިޔާމު މި މިހިރަ ފާހަނަ ބަރިތައް އަސްލުގަ ނަގަން، ނަގާފަ އަޅުގަނޑުމެން ބެލުންތެރިންނަށް ގެނެސް އެމީހުންނަށް އެ ހިދުމަތް ދޭން ވެގެން. އަދިވެސް ރައީސް ކޯޓުގަ އޮތީ. އަޅުގަނޑުމެންނަށް އެތަނަށް ނުވަދެ އަޅުގަނޑު ގޮސްގެން ފަހަރު ވަންނަން ވެގެން. އެކަމު މިހާރު އެތަނުގަ ހުރި، މިހާރު އެމާލެ ހުރި ފާހަނަ ބަރި ހުރި ބިއްގަނޑެއް ޖަހާފަ. އެތަނުގަ ޑްރަގްސް މި އެކި އެކި މި ގާނޫނާ ހިލާފު ކަންތައް އެބަ ހިނގާ. އެހެނަސް ކޯޓުން ހަމަ ނުނިންމައިގެން އަޅުގަނޑުމެން އެތަނަށް ނުވަދެވި. އެކަމު އެތަނުގެ މި ނަފާ އެބަ ހޯދާ އެތަން ދީފަ ތިބި މީހުން. އެތަން އެ ބިންކޮޅު ކުއްޔަށް ދީގެން. އެކަމު ފާހަނަ ބަރި ނުބަލަހައްޓާ. މިހާ ވަރަށް ދާއިރުވެސް އަޅުގަނޑުމެންނަށް ކޯޓު ތެރޭގަ މިއެއްޗިހި ބެހެއްޓިފަ ހުރުމުން ރައްޔިތުންނަށް އެތައް ބައިވަރު ނިކަމެތިކަމެއް ރައީސް އެބަ ލިބޭ. އެހެންވީމަ އަސްލުގަ ކޯޓު ތެރޭ ކަންތައްތަކުގަ ތަންކޮޅެއް ބާރަށް ކަންތައްތައް ދާނެ ގޮތެއް އެބަ މި އަޅުގަނޑުމެން ގާނޫނީ ގޮތުން ގޮތެއް ހޯދަން އެބަ ޖެހޭ. އަދި ހާއްސަކޮށް ސަރުކާރުގެ ކޮންޓްރެކްޓެއް އޮވެއްޖިޔާމު އެއީ ހަމަ އަބަދު ސަރުކާރާ އިދިކޮޅަށް. ސަރުކާރަށް ހުރިހާ މި ދައުލަތަށް އެ ހުރިހާ އުނދަގުލެއް އޮންނަ ގޮތަށް ކަންތައްތައް މި އޮންނަނީ. އެހެންވީމަ މިކަމުގަ އަޅުގަނޑު ރައީސަށް ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް މި ކޯޓުތަކަށް މި ވައްދާ މައްސަލަތައް އަވަހަށް ނިމޭނެ ކަހަލަ ގޮތަކަށް ކަންތައް ތަރުތީބުވާން. ދެން އެހެންވީމަ، އެއީ ހަމަ އަޅުގަނޑުމެން ހަމަ، ދެން މީގެ ތެރޭ އަޅުގަނޑުމެން އެބަ މި ފާހަގަކުރަން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މާލެ ސަރަހައްދުގެ މި ބޯހިޔާކަމާ މިހުރި ކަންތައްތަކަށް ގުޅީފަޅާ ގިރާވަރުފަޅާ އަދި އުތުރު ތިލަފަޅު މީގެ ތެރޭ ވަދެގެން ދާނެ ކަމަށް މުސްތަގުބަލު ރައީސަށް ލިބިވަޑައިގެންފައިވާ ބާރުތަކުގެ ތެރެއިން. އެހެންވީމަ މި ލޯންޗު ފަހަރާ، ދޯނި ފަހަރާ، މި ބޯޓު ފަހަރު ރަނގަޅަށް އެޅޭނެ ކަހަލަ ނިޒާމެއް ގުޅީފަޅު ކަހަލަ ތަނެއްގަ ނަމަވެސް އެ ހެދިގެން ދާއިރުގަ މެރީނާ ގޮތަށް ހެދިގެން ގޮއްސިޔަސް ވަރަށް ރަނގަޅު. އަދި މާލޭގަ މި ލޯންޗުތައް އަޅާފައި ހުރި ސަރަހައްދުވެސް އެދިމާލަށް ބަދަލު ކުރެވޭ ރަނގަޅު ނިޒާމެއް އައިސްޔާމު މި މުޅި އެއްޗެއް ވިސްނާގެން މުޅި ހިސާބުގަނޑުގެ ބަނދަރު، މުޅި މާލެ ސިޓީގެ ބަނދަރު ހުރިހާ އެއްކަމެއް ވިސްނާގެން ތަންތަންކޮޅު ބަދަލުގަ ތަންކޮޅެއް ބޮޑު ޕްލޭނެއް ތެރޭ އަޅުގަނޑުމެންނަށް ވޯކްއައުޓް ކުރެވިއްޖެ އޮންނަނީ މި ކުރިއަށް އޮތް ތަނުގަ ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ލިބިގެން ދާނެ. ދެން އައިޓަމް 10ގަ އަޅުގަނޑު ހަމަ ޔުޓިލިޓީ ވާހަކަ އަޅުގަނޑު ރައީސަށް ކުރިން ދަންނަވާލާފި. އެ އައިޓަމް އަޅުގަނޑު ޕާސް ކޮށްލާނެ. މީ އެއްކަލަ އަޅުގަނޑު އެންމެ އެއްތާ ތިބެގެން ރައީސްގެ އިސްނެގުމުގަ ކޮށްދެއްވަނީ. ދެން މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތަކަށް ބޭނުންވާ ވަސީލަތްތައް މިހާރު އަޅުގަނޑުމެން މިހާރު ބޮޑެތި ގަސްތައް ދިގުވެގެން ދިޔާމަ 50 ފޫޓަށް ވުރެ މަތިން ގަސްތައް އެބަހުރި. ދެން ގަސްތަކުގެ ތެރެއިން މި ވާގޮތަކީ ގަސްތައް ބޮޑެތި ގޮސް ގޭގެ ތެރެއަށް ވަދެގެން މި މީދާ ގޭގެ ތެރެއަށް ވަންނަ ހިސާބަށް ދޭ. އަޅުގަނޑުމެންނަށް އެ ގަސްތަކަށް ރީޗެއް ނުވެވޭ މިހާރު އެ ގަސްތައް ދިގުކަމުން. އެ މިހާރު މި ސްނޫކަރ ލިފްޓް އަސްލު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ކުރު އެއްޗެއް ގޮތަށް މި ފެންނަނީ. އެހެންވީމަ، ވަރަށް ބޮޑަށް އެ މީދާ ވަދެގެން ދިޔާމަ ގޭތެރޭގަ އަނެއް މި އެކިކަހަލަ ބަލިމަޑުކަން ފެތުރިގެން ދާނެ މީދާތައް ގޭތެރެއަށް ވަދެ ކަންތައް ވީމަ. އެހެންވީމަ މިކަމަށް ވެސް އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ހައްލެއް. އަދި އިތުރު އެހެން މި ވަސީލަތްތައް އަޅުގަނޑުމެން ބޭނުން. ދެން ރައީސް އަޅުގަނޑުމެން ވަކިން މިއެއްޗިތައް ހިއްސާކޮށްލާނެ މި އިންސްޓާ މެދުވެރިކޮށް ނަމަވެސް. އެގޮތަށް ބޭނުންވާ ބައިވަރު އެއްޗެއް އެބަހުރި އަޅުގަނޑުމެން ލިސްޓެއް ހަދާފަ އޮންނާނެ. މިވަގުތު އަޅުގަނޑު ލިސްޓެއް ހިއްސާ ނުކުރަން. ދެން އަނެއް ރައީސް ހަމަ ޖުމްލަކޮށް އަޅުގަނޑު މި ބޮޑެތި ކަންތައްތައް މި ނިންމާ ދެން އަޅުގަނޑު ފަހުން ރައީސް ދެން ހުރި އަނެއްހެން ދެން މީގެ ތެރެއަށް އަޅުގަނޑު ހުރިހާ ވާހަކައެއް ދައްކާލައިފި މިހާރު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. އެހެން އެއްވެސް ބޭފުޅަކު ފާހަގަކުރައްވަންތަ؟ އާދެ، ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު ހަމަ އެކަނި ފުރުސަތެއް ހޯދާލަން ބޭނުންވީ ރައީސް 2021 މޭ މަހުގެ 17 ވަނަ ދުވަހު މާލޭ ސިޓީ ކައުންސިލްގެ ހަތަރު ވަނަ ދައުރަށް މޭޔަރެއް ގޮތުގަ ހުވާކުރުމަށް ފަހުގަ މި މާލޭ ސިޓީއަށް އަދި މި މާލޭގެ ވިލިމާލެ ހުޅުމާލޭގެ ރައްޔިތުންނަށް ލުއިފަސޭހަތައް ހޯދާދޭން އަޅުމެން މި ކައުންސިލުން ހަމަ އެދުވަހު ފާސްކުރި އިސްތިރާޖީ އެކްޝަން ޕްލޭނާ އެއްކޮށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވަޑައިގަތީ. އެހެމަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވަޑައިގެން ހަމަ މަސައްކަތް ކުރައްވާއިރުވެސް މި ކައުންސިލްގަ މިހާރުގެ މޭޔަރާއެކުވެސް ހަމަ އެ އިސްތިރާޖީ އެކްޝަން ޕްލޭނާއެކު އަޅުމެން ކުރިއަށް މިދަނީ. އޭގަ ހުރި ހުރިހާ އަމާޒުތަކެއް ހާސިލް ކުރަން އަޅުމެންގެ މުޅި ކައުންސިލުން ވެސް މަސައްކަތްތަކެއް މިހާރު ވެސް ކުރަމުން މިދަނީ. މޭޔަރުކަމުގަ ހުންނަވާ މާލޭ ސިޓީ ކައުންސިލަށާ އަދި މާލޭގެ ރައްޔިތުންނަށް އަދި އަޅުމެންގެ މި ކައުންސިލްގެ ތިއްބެވި ހުރިހާ ބޭފުޅުންނާ އެކީގަ ޖުމްލަކޮށް ކޮށްދެއްވި ހުރިހާ މަސައްކަތްތަކަށް ހަމަ މުޅި ކައުންސިލްގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން ހަމަ ފުރުސަތަކު ބޭނުން ހިފާލީ. ދެން އަޅުގަނޑު ޔަގީންކޮށް އަރުވަން ބޭނުން ހަމަ ރައީސްގެ އިސްތިރާޖީ އެކްޝަން ޕްލޭން ތަންފީޒުކޮށް ނިންމަން އަޅުމެންގެ ދައުރުގެ ބާކީ އޮތް ބައި އަޅުމެންގެ ކައުންސިލްގެ ހުރިހާ މެމްބަރުން ހަމަ މޭޔަރާއެކު މަސައްކަތް ކުރާނަން އެ އަމާޒުތައް އެއްކޮށް މާލޭ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ހަމަ އެ ވާހަކަ ދަންނަވާލަން ފުރުސަތެއްގެ ބޭނުން. ޝުކުރިއްޔާ. ވަގުތު ކަނޑައަޅާފައި ގޮތުން އަދި އެބައިން އަދި އިތުރު ބައްދަލުވުމެއް ޑަބްލިއުޑީސީ އެކީގަސް ދެއްތޯ؟ އެހެންވީމަ ތަންކޮޅެއް ކުރުކޮށް އިންނަމަސް ފުރުސަތު ހުޅުވާލަން ސައީދު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު. ވަރަށް އުފާވެ ތި ބޭފުޅާ ތި މަގާމަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް އަދި މި ބައްދަލުވެވުނީ. ވަރަށް ޝުކުރިއްޔާ އެކަމަށް ވެސް އަޅުގަނޑު ދަންނަވަން. ދެން މި ކަންތައްތައް އިނގޭތޯ ގޭތި ގެދޮރުގެ ކަންތައްތަކާ މީތި ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް މި ތިބޭފުޅާއަށް އަމާޒު ކުރައްވާތީ އެއާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން ވެގެން. މި އޭތި ދީފަ ތިބޭފުޅާ ސަރުކާރުގަ ދެއްވާފަ، މި ހައުސިން މިނިސްޓްރީގަ ދެއްވާފަ ހުރި އެއްވެސް ފްލެޓެއް ހަމަ އެމީހުން ނުދޭ. އެކަމަކު މިހާރު އެމީހުންގެ ސަރުކާރުގެ އެއްޗެހި ނުލިބިގެން ކަމަށް ހީވަނީ. އަނެއްކާ އެބޭފުޅުން ނުހިއްކާ އޮތް ތަންތަނުން ގޯތިތައް ދީފަ އެކަމާ ވެސް މުޒާހަރާކޮށް، މި އަނެއް ހައިދަރަށް ވެސް ބަވާ، ހުރިހާ އެންމެންނަށް ބަވާ އެކަންތައްތައް ކުރާތީ އެކަންތައްތައް އެ ވާހަކަ ދައްކަން. ދެން އިންޑަސްޓްރިއަލް ވިލެޖް ބޮޑަށް މި އެއްޗިހިތައް ހުރިހާ ސަހަރާތަކާ އެއްޗިހިތައް ވެސް މި މޯޗަރީ ތަންތަން ވެސް މީހުން ދިރިއުޅޭ ތަންތާގަ މި އަނެކަތިނަ ހައްދަވާ ހެދުން އެއީވެސް ވަރަށް ރަނގަޅު ތަނެއް. މި ސަހަރާތަކަށް މީހުން ދިރިއުޅޭ ތަންތާ ވަރަށް ނުރައްކާތެރި ކަމަކަށް ވާހަކަ ބުނާތީ އެ ވާހަކައާ ދެން އެކަހަލަ ވާހަކައެއް ދަންނަވަމޭ. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ހަމަ މި ސެލަރީތައް ވެސް ހަމަ ބޮޑުކުރުން، ހަމަ މަޖިލިސް މެމްބަރުންނަށް ވެސް ހަމަ މުސާރަ ބޮޑުކޮށްފާނަތީ އަޅުގަނޑުމެންގެ މުސާރަ ކުޑަކުރާ އަޅުގަނޑުމެން ކުޑަކުރަން އުޅޭތީ އެހެން އަޅުގަނޑުމެންގެ ސެލަރީތައް ވެސް މި ބޮޑުކުރުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ ޝުކުރިއްޔާ ސައިފް. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑު ވަރަށް ހާއްސަ އުފަލެއް އިނގޭތޯ ރައީސުލްޖުމްހޫރިއްޔާ މިތަނަށް ވަޑައިގެންނެވިކަން. އަދި އަޅުގަނޑުމެން ނުގެންދަވާ ރައީސް މިތަނަށް ވަޑައިގެންނެވިކަން އަޅުގަނޑު ވަރަށް އުފާކުރަން އިނގޭތޯ. އަޅުގަނޑު ވެސް ދެތިން ކަމެއް ފާހަގަކޮށްލަން. މޭޔަރ ވަރަށް ގިނަ ކަންތައް ފާހަގަކޮށްދެއްވާފަ ވަރަށް ތަފްސީލްކޮށް. އެކަމަކު ޚާއްޞަކޮށް ގޯތިގެދޮރުގެ މި ފްލެޓް ކަންތަކާ ގުޅޭގޮތުން މިހާރު އަނެއްކާވެސް އިވެލުއޭޝަނަކަށް މިދަނީ. ކޮންމެ ގޮތެއްވިޔަސް އޭގަ ހައްގު ނޫން ފަރާތަކަށް ލިބިގެން ނުވާނެ. މައްސަލަތަކެއް ހުރިޔާ ބަލަން ޖެހޭނެ. އެ ޝައްކެއް ހުރި ކަމެއް ނޫން. ބަޔަކު އަދި ދީފަ އޮތަސް އެގޮތަށް ދިނުމެއް ކޮންމެހެން ލާޒިމެއް ނޫން. ދެއްތޯ؟ އެހެންވީމަ، މި ޕްރޮސެސްގެ ތެރޭގަ ސިޓީ ކައުންސިލްގެ ރެޕްރެޒެންޓޭޝަނެއް އަޅުގަނޑު މޭޔަރަކަށް މިތާނގަ ރައީސުލްޖުމްހޫރިއްޔާ އިންނެވިއިރުވެސް އަޅުގަނޑުމެން ދެއްކި ވާހަކައެއް. އެއީ އަޅުގަނޑުމެންގެ ރެޕްރެޒެންޓޭޝަނެއް އެ އިވެލުއޭޝަން ކޮމިޓީއެއްގަ އޮންނަން ވާނެ. އޮބްޒާވިން މެމްބަރެއްގެ ގޮތުގަ ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެ ޕްރޮސެސްގެ ޓްރާންސްޕޭރެންސީ އެބަ ކަށަވަރު ކުރެވޭ، ސަރުކާރަށްވެސް ފައިދާ، އަޅުގަނޑުމެންނަށްވެސް ފައިދާ، ރައްޔިތުންނަށްވެސް އެކަމުގެ ހިތްހަމަޖެހުން އެބަ ލިބޭ. އެހެންވީމަ، އެއީ އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވި ކަމެއް. ދެން ތިލަފުއްޓާ އެހެން ސަރަހައްދުތައް ތަރައްގީވެގެން ދާއިރު މޭޔަރ ވިދާޅުވިހެން ވަރަށް މުހިއްމު ކަމެއް، ރައީސް، ޑިމޮކްރެޓިކް ކޮންޓްރޯލް އޮތް ކައުންސިލެއްގެ ކޮންމެސް ކަހަލަ ބާރެއް އޭގަ އޮތުން. އިނގޭތޯ އަޅުގަނޑުމެންނަށް އެއަށް ޚިޔާލެއް ދެވޭނެ މަގަކަށް އެކަން އިންތިޒާމް ކޮށްދެއްވުން. ދެން މީގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މާލޭގެ ސްޓްރީޓްސްކޭޕިން މަޝްރޫއެއްވެސް އަދި މާލެ ދެން ހަމައެކަނި އެޅުމުގެ މަޝްރޫއެއް ތިޔަ ގެންދަވަނީ ކުރިއަށް. އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން އިނގޭތޯ އެކަންތަކަށް. އެއީ ހަގީގަތުގަވެސް ވަރަށް ބޮޑުވެފަ އޮތް މައްސަލައެއް ހައްލުކުރާނެ ކޮޅެއް މެދެއް ނޭނގިފަ އޮތް ކަމެއް ކަމަކީ. އެހެންވީމަ، ރައީސްގެ އިސްނެންގެވުމާ އެއްކޮށް، މިނިސްޓަރ އަމީން އެ ކުރައްވާ މަސައްކަތްތަކުގަ މޭޔަރ ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ އެކްޓިވް ބައިވެރިވުމެއް ލިބޭނެ ގޮތެއްގެ މައްޗަށް ހަމަޖައްސަވާ ދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް ބޮޑަށް މަރުހަބާ ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ. ތެންކް ޔޫ. ބޭފުޅަކު އެދިވަޑައި ނުގަންނަވާތީ އަޅުގަނޑު ހަމަ މި ބައެއް ކަންތައްތަކަށް ހަމަ އަލިއަޅުވާލާނަން އިނގޭތޯ. ހަމަ އެންމެ ފުރަތަމަ ހަމަ ގެދޮރުގެ މައްސަލަ، ހައުސިން. މުޅި ރާއްޖޭގަ ވެސް އެންމެ ގިނަ ރައްޔިތުންނަށް ދަތިވެފަ އޮތް މައްސަލައަކީ ގެދޮރުގެ މައްސަލަ. ދެން އެންމެ މީހުން ގިނަ، އާބާދީ ބޮޑު، މި ތޮއްޖެހިފަ އޮތް ތަނަކީ މާލެ ސިޓީއަށް ވީމަ، އަދި އެންމެ ޒަމާންތަކެއް ވަންދެން އެ މައްސަލަ ހައްލު ނުވެ އޮތް ތަނަކީ މާލެ ވީމަ، މާލޭގެ މައްސަލަ އެންމެ ބޮޑީ. ދެން އެހެންވީމަ ސަރުކާރުގެ ސިޔާސަތުގަ ވެސް އެންމެ ބޮޑު އިސްކަމެއް ދޭ ވައުދެއް ގޮތުގަ، ޕްލެޖެއް ގޮތުގަ ހިމަނާފަ، ސިޔާސަތެއް ގޮތުގަ ކަނޑައަޅާފަ މިއޮތީ ގެދޮރުގެ މައްސަލަ ހައްލު ކުރުން. އެހެންވީމަ މި މައްސަލަ މި މާލޭގަ ހައްލުވާއިރުގަ ހައްލު ކުރެވޭނީ މާލެ ސިޓީގެ މި ރައްޔިތުންގެ ފަރާތުން ހޮވާފައި ކައުންސިލްގެ ދައުރު އޮވެގެން. އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ ސެއި ދެން މިހާރު އެ ހިނގަމުންދާ މި ކުރީގަ މި ފްލެޓް ދޭން ލިސްޓު އިއުލާން ކުރެވިފައި ލިސްޓު މި އިވެލުއޭޓް ކުރުމުގެ މަރުހަލާގަ ދެން ސައިފް ތި ފާހަގަކުރެއްވި ކަންތައް އަޅުގަނޑު ހިތުން ތި ވިދާޅުވި ގޮތަށް ގެންދަން އޮންނާނީ ސަރުކާރުން ކައުންސިލަށް ދަންނަވާފަ. އެއީ އަޅުގަނޑު އެދުނީ ކައުންސިލްގެ ފަރާތުން ކައުންސިލަރސް ކޮމިޓީއެއް ނަންގަވާފަ ހަމަ ތި ވިދާޅުވި ޕްރޮސެސްގަ ބައިވެރި ކޮށްގެން ދާންވާނީ. ދެން އެކަމަށް އަލިއަޅުވާލެއްވިޔާ އެންމެ ވަރަށް ރަނގަޅު. އެއީ އަޅުގަނޑު ގަބޫލުކޮށްގެން މި ހުންނަނީ ހައުސިން މިނިސްޓްރީން އެ ގެންދާ މަރުހަލާގަ މި ކައުންސިލަރސް ކޮމިޓީއެއް އެކަން ބެލުމުގަ ނޫނީ އޯވަސީ ކުރުމުގަ މި ބައިވެރި ވެޔޭ، ނޫނީ ބައިވެރި ވެފައޭ ވަނީ. ހަމަ ޑެޕިއުޓީ މޭޔަރ ފުރުސަތު ދޭނަން. އެއީ ހަމަ އެކަން އޮންނާނެ ގޮތް އިނގޭތޯ. ދެން މިހާރު އެ އަދި އެއްކޮށް ނުވެ ނިމޭކަން މިނިސްޓަރ އޮތީ އިއުލާން ކުރައްވާފަ. ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް ކައުންސިލްގެ ދައުރެއް އޮވެގެން ނިމޭނީ. އަޅުގަނޑު ފުރުސަތު ކުރިއަށް ގެންދަން. ފުރަތަމަ މި އަނެއް މަރުހަލާގެ ކަންކަން ނިންމާފަ އަޅުގަނޑުމެންގެ ރިޕޯޓް މިހާރު ވާނީ ހައުސިން މިނިސްޓްރީއަށް ހުށަހަޅާފަ. ދެން ދެވަނަ މަރުހަލާގަ ކުރަން ހުރި ކަންކަން މިނިސްޓަރ އިޝާރާތް ކުރައްވާ އަޅުގަނޑުމެން ކޮމިޓީން ކުރިއަށް ގެންދާ. އެހެން ސައިފް، މި ކައުންސިލްގެ ފުރިހަމަ ބައިވެރިވުން އޮވެގެން ދާނެކަން އަޅުގަނޑު ޔަގީން ކުރާނަން އިނގޭތޯ. ހަމަ ކޮންމެ ގޮތެއް ވެސް އެހާ 21,000 ކަންނޭނގެ ހާ ގިނަ ފޯމު ލާފަ އެބަ. ދެން ހަމަ އެންމެ އެ އިއުލާންކޮށްފައި ޕްރޮސެސް، ޕޮއިންޓް ދޭ ނިޒާމުގެ ތެރެއިން ހަމަ އެންމެ ގިނަ ޕޮއިންޓް ލިބޭ މީހުންނަށް އެ 4000 ފްލެޓް ހަމަޖެހިގެން ދިޔުން އެއީ ކަން ވާންޖެހޭނެ ގޮތްވީމަ، މާލޭގެ ރައްޔިތުންގެ ފަރާތުން ތިއްބަވާ ކައުންސިލަރސުންނަށް އެކަން ހިނގަމުންދާ ގޮތް އެނގުމަކީ ހަމަ އެންމެ ފުރިހަމަ ގޮތް. އެކަން ވާންޖެހޭނެ ގޮތް އެކަން އަޅުގަނޑު ޔަގީން ކުރާނަން އިނގޭތޯ. އާޒިމް. އާދެ، ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑުމެންގެ މި ކޮމިޓީއަކަށް އަސްލު ފަހުން އިވެލުއޭޝަންގެ ވެސް މަސައްކަތެއް ކުރާކަށް އެއްވެސް ކަހަލަ އިޝާރާތެއް ނެތް އައިސްއަކަށް. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ވަރަށް އަވަހަށް އެ އިޝާރާތެއް އަޅުގަނޑު ލިބި އަޅުގަނޑުމެންގެ ކޮމިޓީއެއްގެ ބައިވެރިވާނެ ކަމަށް. އާދެ. ދެން މިހާރު އަޅުގަނޑަށް ސާފުވެއްޖެ، އެހެންވީމަ އަޅުގަނޑު އެކަން ބަލާނަން. އަދި އެހެންވީމަ ގެދޮރުގެ މައްސަލަ މި ހަމަ އެންމެ ބޮޑު މައްސަލައެއް. އެއީ އެންމެ މަޝްރޫއެއް އެއީ. އަދި ކުރިއަށް އިރާދަކުރެއްވިޔާ މާ ގިނަ މަޝްރޫއުތައް ހުންނާނެ. ހުޅުމާލޭގަ، މާލޭގަ، ގުޅިފަޅު، ވިލިމާލެ، ދެން ހަމަ މި ސަރަހައްދުގަ ހުރިހާ ދިމާލެއްގަ ފްލެޓް އެޅުމުގެ މަޝްރޫއުތައް، ރަސްމާލެ ހިކިގެން ދާއިރުގަ، ރަސްމާލެ މުޅި މި ސަރަހައްދުގަ ފްލެޓް އެޅުމާ ގޯތި ދިނުމާ އިރާދަކުރެއްވިޔާ ހަމަ އެއީ އެންމެ އިސްކަން ދޭނެ މަޝްރޫއު. ދެން އެކަމުގަ މި ކައުންސިލްގެ ދައުރު ހަމަ އޮވެގެން ކުރިއަށް ދާނެ ޔަގީން އަޅުގަނޑަށް. ދެން އަޅުގަނޑަށް ވަރަށް މުހިއްމު އެ ދައުރުގެ ތެރޭގަ ވަރަށް މުހިއްމު ކޮމްޕޯނެންޓެއް ގޮތުގަ، ބައެއް ގޮތުގަ ރައްޔިތުން އުޅެމުންދާ ގޮތް މި އިތުބާރު ހުރި ގޮތެއްގަ މި ސާފުކޮށްދޭ ބައެއް ގޮތުގަ ކައުންސިލަރުން ވުން. މި ދަންނަވަނީ މިސާލަކަށް ގޭގެއަށް މިދާ ޒިޔާރަތުގަ، މި ގޭގެއަށް ގޮއްސަ މި އެންމެ ހާލުގަ އުޅޭ މީހުން ފާހަގަ ކުރުމުގެ މަރުހަލާއަކީ ކައުންސިލަރސް އެކްޓިވްލީ ބައިވެރިވާ މަރުހަލާއަކަށް ވެއްޖިޔާ، ޑިމޮކްރެޓިކަލީ އެ އަންނަނީ ޓްރާންސްޕޭރެންސީއަށް ބަލާއިރުގަ ވެސް އަދި ޖަވާބުދާރީ ވާން އަޅުގަނޑު އެންމެންނަށް ވެސް ފަސޭހަ ނިޒާމެއްގެ ތެރެއިންނޭ. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އެގޮތަށް އަދި ޔަގީން ކުރަން އެގޮތަށް ގެންދެވޭނެކަން ހައުސިން މިނިސްޓްރީ އަދި ކައުންސިލް ބައިވެރިވެގެން. ކުރިއަށް ހުރި ބައިވަރު މަޝްރޫއުތައް އަންނައިރު ހަމަ އިރާދަކުރެއްވިޔާ އަންނާނެ ވަރަށް ގިނަ މަޝްރޫއު. ދެން ހަމަ އަޅުގަނޑު ހަމަ ކުރުކޮށް އެހެންނަމަވެސް ހަމަ މީގެ ތެރެއިން ގިނަ ކަންތަކަށް ޖަވާބެއް ދެވޭތޯ ބަލާނަން. މާލެ ސިޓީގެ މި ލޭންޑް ޔޫސް ޕްލޭން އެއީ ހަމަ ކައުންސިލްގެ ޕްލޭން، ކައުންސިލުން އޭރުގަ އަޅުގަނޑު މޭޔަރަކަށް ހުރިއިރުގަ ފެށި ކަމެއް. ދެން މިހާރު އޮތީ އެޕްރޫވް ވެފަ. އެއީ ބަދަލުވެސް ގެނެވޭނެ ޕްލޭނެއް. އެއީ ކޮންމެހެން ހާޑް އެންޑް ފާސްޓް ހަމަ އަބަދު އެއްގޮތަކަށް އޮންނަން ޖެހޭނެ ޕްލޭނެއް ނޫން. އެހެންވީމަ ސަރުކާރުގެ ޕޮލިސީގެ ތެރޭގަ ހިމެނޭ އަދި ކައުންސިލުން ކުރިއަށް ގެންދަން ބޭނުންވާ ކަންތައްތަކެއް އޭގަ އެކަށީގެންވާ ވަރުގެ ޖާގަ ހަމަ ނުޖެހި އޮތްކަމަށް ފާހަގަވަންޏާ ހަމަ އެ އޮންނަ ޑިއު ޕްރޮސެސުން އިސްލާހުވެސް ކުރެވޭނެ އިނގޭތޯ. އެހެންވީމަ މިސާލަކަށް ސަހަރާތަކަށް ބިން ނެތި ހަމަ އެކަމަށް މި ޕްލޭނިން މިނިސްޓްރީއާ އެކީގަ މަޝްވަރާ ކުރައްވައިގެން މާލެ ސިޓީގެ އެކި ރީޖަންތަކުގަ އެކި ހިސާބުގަ ހުޅުމާލެ ފޭސް، ދެ ފޭސް، ތިން ފޭސް އަދި މާލެ ވިޔަސް މި ހަމަ އެކަށީގެން ވަރަށް ސަހަރާތަކަށް ވެސް ބިން އިތުރު ކުރުމާ ދެން ވެސް ހަމަ އެކަހަލަ ކިތަންމެ ކަމެއްގަ މި ލޭންޑް ޔޫސް ޕްލޭނަށް އިސްލާހު ގެނެވޭނެ އިނގޭތޯ. އެހެންވީމަ އެކަމުގަ އެއްވެސް ހުރަހެއް ނޯންނާނެ. ދެން އަދި ހުރި ދެ ސަހަރާގެ ވާހަކަ ދައްކަންޏާ ހުރި ސަހަރާއެއްގެ މި ޔޫސޭޖް އެންމެ އިތުރު ކުރެވޭނެ ގޮތެއް، މި ކުރީގަ ބޭނުންކޮށްފަ ހުރި ސަހަރާއެއް އަލުން އިތުރަށް ޖާގަ އިތުރު ކުރެވޭނެ ގޮތެއް އޮތިއްޔާ އެ ގޮތަކަށް ވެސް ހަމަ ކުރިއަށް ގެންދަންވީ. ކޮންމެ ގޮތަކަސް ބިން އިތުރު ކުރެވޭނެ ސަހަރާތަކަށް، ސަހަރާތައް ވެސް އިތުރު ކުރެވިދާނެ. އަދިވެސް ދެން އެކަހަލަ މުނިސިޕަލް ބޭނުންތަކަށް، އާންމު ހިދުމަތަށް ބޭނުންވާ ހަމަ އެހެން ބޭނުންތަކަށް ވެސް ބިން އިތުރު ކުރެވޭނެ. ދެން އަޅުގަނޑުގެ ހަމަ އެންމެ ބޮޑު އެއް ޕްލެޖް ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތް ކައުންސިލަށް ހަވާލު ކުރުން. ދެއްތޯ؟ އެހެންވީމަ އެ ޕްރޮސެސް އެ ހިނގަނީ. ދެން އެ ޕްރޮސެސް ނިމޭއިރުގަ މި މުނިސިޕަލް ހިދުމަތަށް ބޭނުންވާ ޖާގަ ވެސް ހަމަ ހިމެނިގެން އެކަން ނިމޭނެ. ދެންމެ ތި ފާހަގަކުރެއްވި ބިމުގެ ވާހަކަ މިސާލަކަށް ހަމަ އެ ބިން ކަމުގަ ވިޔަސް އަދި އެކަމަށް ބޭނުންވާ ބަޖެޓު ކަމުގަ ވިޔަސް، ވަސީލަތްތައް ހޯދުމުގަ ކަމުގަ ވިޔަސް، އެކަންކަން ދާނީ ހަމަ ސަރުކާރުން އެކަމަށް ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ހުރިހާ އިސްކަމެއްގެ ތެރެއިން ހަމަޖެހިގެން އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ؟ އެހެންވީމަ ބިމާ ވަސީލަތްތަކާ އަދި މުވައްޒަފުން ނެގުމާ. ދެން މުވައްޒަފުން ކަންތަކުގަ އަޅުގަނޑު އެޗްޑީސީއާ އަދި އިތުރަށް މަޝްވަރާ ކުރާނަން. އެޗްޑީސީން ވަރަށް ގިނަ މަސައްކަތް އެޗްޑީސީ ވެސް އެދަނީ ފުޅާވަމުން ދާއިރުގަ މިސާލަކަށް ރަސްމާލެ މި އެއީ އިތުރުވާ ތަނެއް. ދެން ގޮސް މާލެ ސަރަހައްދުގަ ހަމަ ވަރަށް ގިނަ އިތުރު މުޅި މި ސަރަހައްދުގަ އިތުރު ކޮމާޝަލް ޑިވެލޮޕްމަންޓްތައް ވެސް އެޗްޑީސީގަ އެބަ ހިނގާ. އެހެންވީމަ އެޗްޑީސީގަ ތިބި މުވައްޒަފުން އެޗްޑީސީގެ މިދެންނެވި ގިނަ އިތުރުވަމުންދާ ކަންކަމަށް ބޭނުންވާނެ. އެހެންވީމަ މި ކުރިން އަޅުގަނޑު ދަންނަވާފާނެ މި ބަދަލު މުނިސިޕަލް ހިދުމަތް ބަދަލުވެގެން އަންނައިރުގަ އެޗްޑީސީގެ މި މިހާރު އެ މަސައްކަތް ކުރާ މުވައްޒަފުން ބަދަލުވާނެ، އެކަމް މުސާރައަކަށް ބަދަލެއް ނާންނާނެ. އޭގެ ސަބަބުން އަންނާނެ މިހާރު ސިޓީ ކައުންސިލްގަ ތިބި މުވައްޒަފުންގެ މުސާރަޔާ އެޗްޑީސީގެ މުވައްޒަފުންގެ މުސާރަޔާ ވަރަށް ބޮޑު ތަފާތެއް. އެއީ ތިބޭފުޅުންނަށް ވަރަށް އުނދަގޫވެގެން ދާނެ ކަމެއް. މިހާރު ތިބި މުވައްޒަފުންގެ މުސާރަ އެ ދެތިން ގުނަ މައްޗަށް ޖެއްސުމަކީ ކުރެވޭނެ ކަމަކަށް ހިއެއްނުވޭ ވާނެހެނެއް ފަސޭހަ ގޮތަކަށް. މި ލިބޭ އާމްދަނީ ކޮންމެ ގޮތެއް ތިބޭފުޅުން ވެސް ޕްރަޔޮރިޓައިޒް ކުރައްވަން ޖެހޭނެ ދެއްތޯ؟ ދެން އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކައަކީ އެޗްޑީސީގެ އެއްވެސް މުވައްޒަފަކަށް ގެއްލުމެއް ނުވޭ. އެ މުވައްޒަފުންނަށް އެ ލިބޭ މުސާރަޔާ އިނާޔަތްތަކާ އުނި ނުވެ، އެ މުވައްޒަފުންގެ ވަޒީފާ ކަށަވަރު ވާ ގޮތަކަށޭ އަޅުގަނޑު މިކަން ކުރާނެ. މާނައަކީ އެ ބޭފުޅުން އެޗްޑީސީގަ ހަމަ ކުރަން ހުރި ބައިވަރު ކަންކަމުގަ އެޗްޑީސީގަ ރިޓެއިން ކުރެވިގެން ދިޔުން ހަމަ ވަރަށް އެކަށީގެން ވެޔޭ. އެގޮތަށް ހެދުމަށްފަހު ސިޓީ ކައުންސިލަށް ބޭނުންވާ މި ހުޅުމާލޭގެ މުނިސިޕަލް ޚިދުމަތް ލިބިގެން ދާއިރުގަ އެ މަސައްކަތް ކުރަން ބޭނުންވާ މުވައްޒަފުން ނެގޭނެ ގޮތަށޭ ބަޖެޓާ އެކީގަ އަޅުގަނޑު ހަމަޖައްސަދޭނީ. އެހެންވީމަ ސިޓީ ކައުންސިލްގެ މުސާރައިގެ އޮނިގަނޑުގެ ތެރެއިން ހުޅުމާލޭގެ މި މުނިސިޕަލް ޚިދުމަތަށް ބޭނުންވާ މުވައްޒަފުން ނެގޭ ގޮތަށް ހާމަނައިޒް ވާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ މިކަން ހަމަޖެއްސުމުގެ ވިސްނުން އަޅުގަނޑުގެ ހުރީ. އޭރުން މި ސިޓީ ކައުންސިލަށް ވެސް އެކަމުގަ ފަސޭހަތަކެއް ވެގެން އެބަދޭ. އަދި އެޗްޑީސީއަށް ވެސް، އެޗްޑީސީގަ މި ދެންނެވި މިހާރު އެ މުނިސިޕަލް ޚިދުމަތުގަ ތިބި މުވައްޒަފުންގެ މިހާރު އެ ހުރި ނުތަނަވަސްކަމަށް ވެސް ހައްލެއް އެބަ އާދޭ އިރާދަކުރެއްވިއްޔާ. އިނގޭތަ؟ ދެން ހުރި ގިނަ ކަންތައްތައް ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ ކައުންސިލްގެ ބައިވެރިވުން އޮވެގެން ހިނގަމުން ދާނީ. ދެން މި ހަމަ ހައުސިން މައްސަލައާ ޖެހިގެން ދެން އެންމެ ބޮޑު މައްސަލައަކީ މަގުތަކާ ބެހޭ މައްސަލަ. އަބަދުވެސް އަޅުގަނޑު ފާހަގަކުރަން. މަގުތައް، މި މާލޭގެ މަގުތައް ހެދިގެން ދިޔުމަކީ މާލޭގެ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށް އެންމެ ފަސޭހަވާނެ ދެވަނަ ކަންތައް މި ގެދޮރުގެ މައްސަލަ ހައްލުވުމަށްފަހު. އެހެންވީމަ އަޅުގަނޑު ނިންމީ ޗައިނާ ސަރުކާރުން ދޭ ހިލޭ އެހީ ބޭނުންކުރާ އެންމެ ބޮޑު ކަމަކަށް އެކަން ހަދަން. ދެ ކަމަކަށް ބޭނުން ބޭސިކަލީ މި ކުރެވެނީ އެހީ. އެއްކަމަކީ މާލޭގެ މާލެއާ ވިލިމާލެއާ ދެތަނުގެ ހުރިހާ މަގެއް ހެދުން. އަނެއްކަމަކީ ވިލިމާލޭގަ މި ޓާޝަރީ ހޮސްޕިޓަލެއް އެޅުން. މާލޭގެ ހުރިހާ މަގެއް މި ހެދެނީ ބިމުގެ އަޑީގަ މިހިރަ ފެނާ ނަރުދަމާޔާ ކަރަންޓާ އެކި ކަހަލަ ސަރވިސް ކޭބަލްތައް، ޑޭޓާ ކޭބަލްތައް ވިޔަސް، ބިމު އަޑީގަ މިހިރަ ނެޓްވޯކް ވެސް އާ ކުރެވި ނޫނިޔާ މި ތަރުތީބު ކުރެވިގެން ދާ ގޮތަކަށް ދެން މަގުތައް ހަދާ ނިމިގެން އަލުން އެކި ކަހަލަ ބޭނުންތަކަށް މި ރޫޅާލަން ޖެހޭ ވަރު މިނިމައިޒް މަދުވާނެ ގޮތަކަށް ޕްރޮވިޝަންސްތައް ލެވިގެން އިރާދަކުރެއްވިއްޔާ. ޑީވޯޓަރިން ނިޒާމް، ސްޓޯމް ވޯޓަރ ނިޒާމް، ފަޔަރ މި ހައިޑްރެންޓް ނިޒާމް. އެހެން ވަރަށް ބޮޑު ޚަރަދެއް ހިނގާނެ، ވަރަށް ފުޅާ ދާއިރާއެއްގަ، ވަރަށް ފުޅާކޮށް، ކޮމްޕްރިހެންސިވްކޮށް ހައްލުވާ މައްސަލައެއް ގޮތުގަ އިރާދަކުރެއްވިއްޔާ މަގުތައް ހެދިގެން ދާނެ ގޯޅިތަކާ އެކީގަ. ދެން މި މަޝްރޫޢުގަ ނުހިމެނި އޮންނާނީ ހަމައެކަނި އުތުރު ފަރާތުން މި ބޭރު މަގު ފުޅާ ކުރުމުގެ ބައި އެކަނި. އެކަން އަޅުގަނޑުމެން މި މިނިސްޓްރީން ބަޖެޓްކޮށްގެން، މިނިސްޓްރީން ވަކި މަޝްރޫޢެއް ގޮތުގަ އެ މަގު އެ ފުޅާ ކުރަންޖެހޭ ވަރަށް ފުޅާކޮށް ތޮށިލުމުގެ ބައި ގެންދާނެ. އެހެން ނޫނީ ދެން ހުރި ހުރިހާ ކަމެއް މި މަޝްރޫޢުގަ ހިމެނޭނެ. ވިލިމާލޭގެ ހުރިހާ މަގެއް ހިމެނޭނެ. އެހެން ކައުންސިލްގެ ދައުރު ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ދެންމެ އަޅުގަނޑު ފާހަގަކުރިހެން ގެދޮރުގެ މައްސަލަ ހައްލު ކުރުމުގަ ބައިވެރިވާން ޖެހޭ ގޮތަށް، ބައިވެރިވެގެން ދާން ޖެހޭ ގޮތަށް މިކަމުގަސް ބައިވެރިވެގެން ދާނެ. އެހެންވީމަ އެ ޕްރޮސެސް ހަމަ އޮންނާނެ އެގޮތަށް. މި އަދި މިހާރު މި ވަރަށް އަވަހަށް އެ ބޭފުޅުންގެ ޓީމެއް އެބަ އާދޭ. މި ހަފްތާ ކަމަށް ނޭނގެ، މި އަންނަ ހަފްތާގަ އައިސް އެ ހަދަން ޖެހޭ ދެން އޮތް ސްޓޭޖްގެ ސްޓަޑީ ނޫނިއްޔާ ޑިޒައިންގެ ވޯކް ފަށާނެ. ދެތިން މަރުހަލާއެއް ނިމިގެން އަމަލީ މަސައްކަތަށް މި ދަނީ. ދެން އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ވީހާވެސް އަވަހަކަށް. ދެން އުއްމީދު މި ކުރަނީ މި އަހަރު ނިމޭތަނަށް ނޫނީ މި އަންނަ އަހަރު ކުރީކޮޅުގަ. އަދި މި ޔަގީންކޮށް ދަންނަވާ ވާހަކައެއް ނޫން. އެކަމު އެހާ ތަނަށް އަމަލީ ފިޒިކަލް ވޯކަށް އެ ހިސާބަށް ދެވޭނެ ކަމަށް. ދާއިރުގަ ތިބޭފުޅުން ހަމަ ބައިވެރިވެގެން ދާނީ. ދާއިރުގަ އެނގޭނެޔޭ މި ތާރީހު ގާތްގަނޑަކަށް މިވެނި ތާރީހަކު މިވެނި ތާރީހަކަށް މާލޭގަ ކޮން ސަރަހައްދެއްކަން ހަދާނެ. ދެން ކޮން ސަރަހައްދެއްކަން، ދެން ކޮން ސަރަހައްދެއްކަން. އެ ކަހަލަ ގޮތަކަށްތާ ރޫޅާލަން ޖެހޭނެ މަގުތައް. އެހެން ނޫނިއްޔާ މުޅި މާލެ ތޮއްޖެހޭނެ. މިހާރު ވެސް ބޮޑަށް މި ޓްރެފިކް ކޮންޖެސްޓް ވާނެ. އެއީ މަގުތައް ހެދުން ހަމަ ރޭވޭ ގޮތް އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ؟ ދެން މި ވަރަށް ބޮޑަށް އަޅުގަނޑު ވިސްނަން މި ޓްރެފިކް މައްސަލަ ހައްލު ކުރުމުގެ ގޮތުން ވެސް އަދި ހަމަ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން މި ކައުންސިލުން ފާސްކޮށްފަ ޕްލޭންގަސް އަދި ކައުންސިލްގެ ނިންމުންތަކުގަސް އޮންނާނެ. ވިލިމާލޭގަ މި ބްރިޖުން ގުޅުނަސް ވިލިމާލޭގަ ހުންނާނެޔޭ މި ހިދުމަތްތައް އެއް ފުރާޅަކުން ލިބޭނެ ނިޒާމެއް. އެއީ ޕާސްޕޯޓާ، އައިޑީ ކާޑާ މިހެން ގޮސް ޑެއިލީ މާލެއަށް އައިސްގެން މި ހޯދަން ޖެހޭ އެކި ކަހަލަ ހިދުމަތްތައް ހޯދާނެ އެއް ފުރާޅެއް. އެކަން ކުރުމަށްޓަކާ ކައުންސިލްގެ އިމާރާތެއް ގާއިމް ކުރަން އޭރުގަ ހުންނާނެ މި ވިލިމާލޭގެ ކޮމާޝަލް ސަރަހައްދުން މި ދެންނެވި ބޭންކް ހެރަ މަގުން އިމާރާތެއް އޮންނަ އުސޫލުން ހަމަޖައްސާފަ ވެސް. ދެން ކައުންސިލުން މިހާރު ކައުންސިލްގެ އާމްދަނީގެ ތެރެއިން އެ އިމާރާތް ހެދޭނެ ފަދަ ގޮތެއް ނެތިއްޔާ، މި ސިޓީޒް މިނިސްޓްރީއާ މަޝްވަރާ ކުރައްވައިގެން ބަޖެޓުގެ ހިމަނުއްވައިގެން މިއަންނަ އަހަރު ކުރިއަށް ގެންދެވޭތޯ ބައްލަވާ. އެ އިމާރާތް ހެދޭއިރުގަ، އޭރުގަ ޕްލޭން ކުރި ގޮތަށް ގެންދެވިއްޔާ ރަނގަޅީ. އޭރުން އެ ފުރާޅުގެ ދަށުގަ ގެނެވޭނެ ދެން މާލެ ނައިސް ހޯދަންޖެހޭ ހުރިހާ ހިދުމަތެއް. ހުރިހާ ކައުންޓަރތަކެއް. ހަމަ އެގޮތަށް ހުޅުމާލޭގަ ވެސް އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ ގާއިމް ކުރަން އަޅުގަނޑު ގަސްތު ކުރަން. ހުޅުމާލެ މާލެއަށް ހަމަ ވަރަށް ގިނަ ރައްޔިތުން މި އަންނަނީ. އަދި ވިލިމާލެ ވަރަށް މާ ގިނަ ރައްޔިތުން. ކޮންމެ ދުވަހަކު އެކި ޚިދުމަތް ހޯދަން. ޕާސްޕޯޓު ވިޔަސް، އައިޑީ ކާޑު ވިޔަސް، ދެން ގޮސް ވަރަށް ގިނަ ޚިދުމަތްތައް ހޯދަން. މި ހުރިހާ ޚިދުމަތްތަކެއް އެއް ފުރާޅެއްގެ ދަށުން ލިބޭ ކައުންޓަރ ސަރވިސް ސެންޓަރެއް އިރާދަކުރެއްވިއްޔާ ހުޅުމާލޭގަސް ގާއިމް ކުރެވިގެން ދާނެ. އެހެންވީމަ އެކަން ވެގެން ދާނެ މި ޓްރެފިކް މޫވްމަންޓަށް ވަރަށް ބޮޑު ލުޔަކަށް. ދެތަނުން ދަތުރު ކުރާ. ބްރިޖް ބޭނުން ކުރަން ޖެހޭ ސަބަބުތައް މަދުވެގެން އެބަދޭ. މި ހުޅުމާލޭގަ ހުރެގެން، ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުން ހުޅުމާލޭން މިފަދަ ހުރިހާ ހިދުމަތެއް ލިބޭ ގޮތް އިރާދަކުރެއްވިއްޔާ ހަދައިދޭނަން. އެކަމުގަ ހަމަ ކައުންސިލްގެ ބައިވެރިވުން ވަރަށް ބޮޑަށް އަޅުގަނޑު ބޭނުން. ހަމަ އެއާއެކީގަ މި ހުޅުމާލޭގަ އިރާދަކުރެއްވިއްޔާ އިތުރު ސްކޫލްތައް އަންނާނެ، މި އެކި ކަހަލަ ހޮސްޕިޓަލްތައް އެބަ އާދޭ. ހުޅުމާލޭގެ މުޅި ތިން ފިޔަވަހީގަ މި އާބާދުވާ 2 ލައްކައަށް ވުރެ ގިނަ ރައްޔިތުންނަށް ބަލާއިރުގަ މުޅި ޕްލޭންގަ އަޅުގަނޑުމެން ބޭނުންވޭ 22 ސްކޫލް އަންނަން. 22 ސްކޫލް. އިނގޭތަ؟ އެއީ މިހާރު ސްކޫލްތަކާ އެކީ. 22 ސްކޫލް އަންނަ އިރުގަ މިއަންނަ މި އަހަރާ އެކީގަ ބާކީ މިއޮތް ހަތަރު އަހަރު އަޅުގަނޑުމެން ބަލާނަން މެކްސިމަމް ކިތައް ސްކޫލް ހެދެނީ ބަލާ މެކްސިމަމް ހަދާނެ އިރާދަކުރެއްވިއްޔާ. މަދުވެގެން ހަތް ސްކޫލް ނޫނިއްޔާ 10 ވަރަކަށް ސްކޫލް އިރާދަކުރެއްވިއްޔާ. 7 to 10 schools އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ހަތަރު އަހަރު ތެރޭގަ. މީ ވަރަށް ބޮޑު މަސައްކަތެއް. އެހެން ވަރަށް ބޮޑު ބަޖެޓެއް ދާނެ ކަމެއް. ކޮންމެވެސް 1500އެއްހާ ކުދިންގެ އާބާދީއެއްގެ ސްކޫލެއް އެޅިގެން ދާން ޖެހޭނެ. ކޮންމެ ސްކޫލެއް ވާން ޖެހޭނެ އެ ޖާގަ ހުރި ސްކޫލަކަށް. ވާއިރުގަ ހަތް ސްކޫލް ނޫނިއްޔާ 10 ވަރަކަށް ސްކޫލް ހަދަންޏާ އެއީ ބަޖެޓުން ވިޔަސް އަދި ގައުމެއްގެ ގްރާންޓް އެއިޑް ނޫނިއްޔާ ލޯން އެހީއެއްގަ ހޯދިޔަސް އެއީ ހަމަ ބޮޑު ކަމެއް. އެކަމަކު އެކަމަށް ދޭންޖެހޭ އިސްކަން ދޭނަން. ދޭއިރުގަ ކައުންސިލުން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ލިބޭނެ ކަމަށް ބަލަން މި ކަންކަން ފަހިކުރުމުގަ. އޭރުން 10 ވަރަކަށް ސްކޫލް އެޅޭ ކަމުގަ ވަންޏާ މި ޓްރެފިކް މޫވްމަންޓް ވަރަށް ބޮޑަށް ލުއިގެން އެބަދޭ. މާލެއަށް ކޮންމެ ދުވަހަކު ސްކޫލަށް ކުދިން ގެނައުން ވެސް. އަދި ހުޅުމާލޭގަ އަޅަން ނިންމާފަ މިއޮތީ މައިގަނޑު ދެ ހޮސްޕިޓަލެއް ސްޕެޝަލައިޒްޑް. އެއް ތަނަކީ ތެލެސީމިއާ ހޮސްޕިޓަލް، އަނެއް ހޮސްޕިޓަލަކީ ވިމެން އެންޑް ޗިލްޑްރެންސް ހޮސްޕިޓަލް. ވަރަށް ގިނަ މީހުން މާލެ އަންނަ ސަބަބެއް މިދެންނެވި ދެ ކަންތައް ވެސް މި. ދެން އަދި މަލްޓި ކޮމްޕްލެކްސް، ފުޓްސަލް ދަނޑު ކޮމްޕްލެކްސެއް، އަދި މަލްޓި ފްލޯ، މަލްޓި ލޭޔަރ ފުޓްސަލް ދަނޑު ކޮމްޕްލެކްސަކާ މި ނެޓްބޯލް މި އިމާރާތަކަށް. އެއިން ކޮންމެ އިމާރާތެއްގަ ފަސް ދަނޑު ހުންނާނެ. އަދި ޗޭންޖިން ރޫމްތަކާ ހުރިހާ ދަނޑެއް. އެކަންކަމަށް ބިން ވެސް އެވަނީ ކަނޑައެޅިފަ. އެހެންވީމަ ވަރަށް ގިނަ ޒުވާނުން މާލެއަށް ކުޅެން އަންނަން ޖެހޭ، ކުޅިވަރު ކުޅެން އަންނަން ޖެހޭ، މި ދެ ކުޅިވަރު ކުޅެން އަންނަން ޖެހޭ ވަރު ވެސް ކުޑަވެގެން ދާނެތާ ދެއްތޯ؟ އެހެން މި ދަންނަވާލީ މި ކައުންސިލާ ބައްދަލުވާއިރުގަ މިކަންކަން ފާހަގަކޮށްލީމަ ތިބޭފުޅުންނަށް ފަސޭހަފުޅުވެގެން ދާނެ. ޒުވާނުންނާ ވާހަކަ ދައްކަވާއިރުގަ ވެސް އެކި އުމުރުފުރާގެ އެކި ފަރާތްތަކާ ވާހަކަ ދައްކާއިރު ވެސް މިކަންކަން ޕްލޭން ވެގެން ދަނީ ކިހިނެއްކަން، ރޭވިފަ މިއޮތީ ތަންފީޒުވަމުން ދާނީ ކިހިނެއްކަން. އަޅުގަނޑު ބޭނުންވަނީ ވަރަށް ގުޅިގެން، ވަރަށް ރަނގަޅު ސިނަރޖީއެއް އުފެދިގެން އެކުގަ ސަރުކާރާ މި މާލޭގެ ކައުންސިލާ އެކީގަ ވޯކް ކުރެވިގެން ދާން. ކައުންސިލަކީ ރައްޔިތުންނަށް އެންމެ ކައިރީގަ މަސައްކަތް ކުރާ، އެހެން ނަމަވެސް ހަމަ ސަރުކާރުން ކުރާ، ސަރުކާރަކުން ދޭންޖެހޭ ހިދުމަތް އެންމެ ކައިރިން ދޭ ބޮޑީ. މި ރައްޔިތުން މަޖިލިސް ކަހަލަ ޒިންމާއެއް ހުންނަ ބައެއް ނޫން. ހިދުމަތް މި ދެނީ. އެހެންވީމަ ހިދުމަތް ސަރުކާރުން. އެހެންވީމަ ސަރުކާރުން ކުރަން ބޭނުންވާ ކަންކަން މި ސްމޫތްލީ ރައްޔިތުންނާ ގާތުން މަސައްކަތްކޮށްގެން ދޭން ތިބި ބައެއް ކައުންސިލަކީ. އެހެންވީމަ ކައުންސިލަށް ވަރަށް ރަނގަޅަށް އެނގެން ޖެހޭނެ މިކަންކަން. އެހެންވެ އަޅުގަނޑު މިކަމަށް ހާއްސަ މިނިސްޓްރީއެއް ހެދީވެސް ސިޓީތަކާ، ކައުންސިލްތަކާ، ރަށްރަށު ކައުންސިލްތަކާ އެކީގަ ޑެއިލީ ވޯކް ކުރުމުގަ މިހާރަށްވުރެ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު އެދެން ހަމަ މި ބައްދަލުވުމަށްފަހު ތިބޭފުޅުން އިސްނަންގަވަން ވެސް މިނިސްޓްރީއާ އެކީގަ މި މައުލޫމާތު ހޯދުމުގެ ބައި ފުރިހަމަޔަށް ތިބޭފުޅުން ފުރިހަމަޔަށް އަޕްޑޭޓް ވެގެން ރައްޔިތުން ގާތު މަސައްކަތް ކުރުމުގެ ބައި ކަންތައް ރަނގަޅު ކޮށްލެއްވުން. މި ކޮންމެ ކަމެއްގަ އަޅުގަނޑު ބޭނުންވަނީ ކައުންސިލް ބައިވެރިވެގެން ދާން. ދެން މި އެހެން މާލޭގަ މި ވިލިމާލޭގެ އޮފީސް ބިލްޑިން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. ހަމަ އެގޮތަށް މާލޭގެ އޮފީސް ބިލްޑިން ވެސް އިރާދަކުރެއްވިއްޔާ ބަޖެޓުން ކުރިއަށް ގެންދެވުމަކީ ވެސް ހަމަ ކުރެވިދާނެ ކަމެއް. އިނގޭތޯ؟ އެކަން އިތުރަށް ހަމަ ބައްލަވާ، އެ މިހާރު އިން އެގްރީމަންޓް ތެރެއިން ލަސްވާ ކަމަށް ވަންޏާ ހަމަ ސިޓީޒް މިނިސްޓްރީއާ މަޝްވަރާކޮށްގެން ބަޖެޓް ތެރެއިން ފެށޭނެ ގޮތެއް އޮތްތޯ. އިނގޭތޯ؟ އޭރުން ފަސޭހަވެގެން ދާނެތާ އަވަހަށް އެތަން އެޅުނީމަ އެއް ފުރާޅެއްގެ ދަށަށް ހުރިހާ މުވައްޒަފުން ގެނެވުނީ. އޭރުގަސް އެކަން ކުރަން އުޅުނީ އެހެން ވެގެން. ފަސް ހަ ދިމާލެއްގަ ހިދުމަތް ހޯދަން ރައްޔިތުން މި ދާންޖެހޭ ދިއުން ނިއުމަކަށް ގެނައުމަށް އެކަން ކުރަން އުޅުނީ ވެސް. ދެން ދަތިތަކެއް ދިމާވެގެން އެކަން އޭރު ނުވެފަ އޮތީ. އާދެ، އެހެންވީމަ، އެގޮތަށް އިރާދަކުރެއްވިއްޔާ މާލޭގެ މި ކައުންސިލްގެ އިމާރާތް އެޅުމު ކަންތައް ގެންދެވިދާނެ ހަމަ އިނގޭތޯ. ގެންދިޔުމަކީ އަޅުގަނޑު ހަމަ އެންމެ ބޭނުންވާ ގޮތް. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު މިކަންކަން މި ފާހަގަކޮށްލީ. ދެން މި މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މި މާލެ ސިޓީ ކައުންސިލުން ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ސަރުކާރުގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުން ދޭނަން އިރާދަކުރެއްވިއްޔާ. އެއީ ގެދޮރުގެ މައްސަލަ ވިޔަސް، ޑޭ ޓު ޑޭ މުނިސިޕަލް ޚިދުމަތް ދިނުމުން ކަމުގަ ވިޔަސް، ރައްޔިތުން ކަންބޮޑުވުންތައް ސަރުކާރާ ހަމަޔަށް ތިބޭފުޅުން ގެނެސްދިނުމުގެ އޮންނަ ޗެނަލް ސްމޫތްލީ ރަން ކުރެވޭނެ ގޮތެއް، ފަސޭހައިން ރައްޔިތުންގެ ކަންކަން ސަރުކާރު ކަމާ ބެހޭ ވުޒާރާތަކާ ހަމަޔަށް ފޯރުކޮށްދިނުން ކަމުގަ ވިޔަސް، މި ކަންކަން ކުރުމުގަ ފަސޭހަކޮށްދޭނަމޭ. އަޅުގަނޑު ފުރިހަމަޔަށް ގަބޫލުކުރާ ނިޒާމެއް ލާމަރުކަޒީ ނިޒާމަކީ. ހަމައެކަނި އަޅުގަނޑު މިހާރު މި ބޭނުންވެގެން މި އުޅެނީ މި ނިޒާމު މީގެ އެފިޝަންސީ އިތުރުކުރަން، މި ކުރިއަށް އޮތްތާގަ މި ކުރަން ހުރި ކަންކަން މިހާރު ފުރިހަމަ ކުރުމުގެ ކަންތައްތަކެއް ގާނޫނަށް ގެންނަން ބޭނުން އިސްލާހަތެއްގެ ވާހަކަ. ރައްޔިތުންގެ ރެޕްރެޒެންޓޭޝަން އެންމެ ތަންކޮޅެއް ވެސް ކުޑަވާކަށް ބޭނުމެއް ނޫން. ރައްޔިތުންގެ ރެޕްރެޒެންޓޭޝަން އޮވެގެން، އެހެންނަމަވެސް މިހާރަށްވުރެ ތަންކޮޅެއް ބަރުހެލިކަން ކުޑަ، ތަންކޮޅެއް މިހާރަށްވުރެ، ބައެއް ރަށްރަށުގަ މިހާރަށްވުރެ ސައިޒު ތަންކޮޅެއް ކުޑަވާ. އެހެންނަމަވެސް އެފިޝަންސީ އެއަށްވުރެ ފުރިހަމަވެގެން ދާ ގޮތަށް. ދެން މާލޭގަ ރަށްރަށާ ޚިލާފަށް މާލޭގަ މި އެހާ ކުޑައެއް ނުކުރެވޭނެ، މާލޭގަ އާބާދީސް ބޮޑު. މިހާރު ވެސް މި ހަމަ ތިބޭފުޅުން ވެސް ހަމަ ކޮންމެ ދުވަހަކު ތި ކުރައްވާ މަސައްކަތުގަ ހަމަ އަވަދިނެތި ތި އުޅުއްވަނީ. ހަމަ އަދަދު މާ ބޮޑަށް މަދުވެއްޖިއްޔާ ހަމަ ބަލަހައްޓަން ޖެހޭ ޖާގަސް ބޮޑުވާނެ، ރައްޔިތުން ވެސް ގިނަވާނެ. ދެއްތޯ؟ އެހެންވީމަ މާލެއަކު އެހެންނެއް މަދެއް ނުކުރެވޭނެ. އެހާ ގިނަ ކައުންސިލް މިދެންނެވި ދާއިރާތައް ކުޑައެއް ނުކުރެވޭނެ. މަދެއް ނުކުރެވޭނެ. އެއީ ދެން ހަމަ ކުރިއަށް އޮތްތަނުގެ އެކަމުގަ ހަމަ އަޅުގަނޑަށް މި ކައުންސިލް ލެވަލްގަ ދެއްވެން ޚިޔާލެއް ވިޔަސް ދެއްވިޔާ ރަނގަޅު. މި މިނިސްޓަރ، އަދި އިންޑިވިޖުއަލް ލެވަލްގަސް ތިބޭފުޅުންގެ ޚިޔާލު އޮތިއްޔާ މި ދެންނެވި ޕްރޮސެސްއަށް ކައުންސިލްތަކަށް މި ގެންނަން ބޭނުންވާ ބަދަލު ގާނޫނީ ލެވަލްގަ ޚިޔާލުފުޅެއް އޮތިއްޔާ ތިބޭފުޅުންގެ ތަޖުރިބާއިން ދެއްވަން އޮތިއްޔާ ހަމަ ދެއްވިޔަސް ރަނގަޅު. އިނގޭތޯ؟ ހަމަ ޖުމްލަކޮށް ހަމަ ވަރަށް ބޮޑަށް އުފާކުރަން، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ތިބޭފުޅުން މި ތި ކުރައްވާ މަސައްކަތުގަ. އަދި އަޅުގަނޑުމެން މި މިނިސްޓްރީތަކުންނާ އަދި ހަމަ މުޅި ސަރުކާރުން ހުރިހާ ކަމެއްގަ އިރާދަކުރެއްވިޔާ މާލޭގެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަމުގަ ފުރިހަމަ އެއްބާރުލުން، ފުރިހަމަ މި ސަޕޯޓް އެއްބާރުލުން ލިބިގެން ދާނެ. ކޮންމެ ދާއިރާއަކުން ކަމެއް ކުރުމުގަ ވިޔަސް، ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް އެކަންކަން އެގޮތަށް ގެންދިއުމަށް މަސައްކަތް ކުރަނީ. ދެން މި އެންމެ ގިނަ ރައްޔިތުން އުޅޭ ސިޓީ ވީމަ އެކަމުގަ ކުރަންޖެހޭ ކަންތައްތައް ހަމަ ބޮޑުވާނެ. އާދެ، މޭ އެއްޗެއް ވިދާޅުވަން ބޭނުންވެލައްވާތީވެ. އާދެ، ވަރަށް މުހިއްމު ކަމެއް ވެއްޓިފައިނީމަ މި ރައީސް މި ތަޅާލަން މި ޖެހޭ އިމާރާތްތަކަށް އިނގޭތޯ. އެއަށް އަސްލުގަ ވަރަށް އަވަސް ހައްލެއް ބޭނުންވާ ކަމެއް މި. މި ވާގޮތަކީ މިސާލަކަށް މި މާފަންނުކޮޅުގަ ހުރި ރޯވި ތަން ރައީސް ވެސް ވަޑައިގެން ތަނެއް. އަޅުގަނޑުމެން ގާނޫނީ ގޮތުން ހުރި މީގަ ބޮޑު އުނދަގޫތަކެއް އަޅުގަނޑުމެންނަށް ދިމާވޭ އެބަ. މިހާރު ގާނޫނު ބުނާ ގޮތުން ވެއްޖިއްޔާމު މި އެތަންތަން ތަޅާފަ އެމީހުންނަށް ބިލް ކުރަން ޖެހޭ. އެކަމަކު އެމީހުންގެ އެ ރައްޔިތުންގެ ތަނަވަސްކަމެއް ނެތް. އެހެންވެއްޖެ އަޅުގަނޑުމެން މިތަނަށް ހަރަދުކޮށްގެން ކޮށްފިކަމަށް ވަންޏާމު އަޅުގަނޑުމެން އެބަ މި ގާނޫނު މި މަޅިއަކަށް ފެތޭ. އެހެން މިކަމުގަ އަޅުގަނޑުމެން އަސްލުގަ އަޅުގަނޑުމެން ސަރުކާރު މި ރައީސްގެ ލެވަލްގަ އަޅުގަނޑުމެން މި ހައްލެއް ހޯދާދޭން ޖެހޭ. ދެން އަޅުގަނޑުމެން ސިޓީ މިނިސްޓްރީ މެދުވެރިކޮށް މި ދޭތެރެއިން ބައްދަލުވުން ބޭއްވިން މި ވެމްކޯ، އެމްޓީސީސީ އަދި އާރްޑީސީ އާ އެއްކޮށް މީޓިން ބޭއްވިން. ބާއްވާ އަޅުގަނޑުމެން އެދުނީ އެ ހިނގާ ހަރަދު ހަމަ އެކަނި ވެރިއަބަލް ކޮސްޓް އެކަނި ވާވަރަށް ކޮށްލަދެވޭ އަޅުގަނޑުމެންގެ ބަޖެޓުން ވެސް ކުރެވިދާނެ. އެކަމަކު މިހާރު އެހެރަ ތަންތަނަކީ ވަރަށް ބޮޑަށް ވެސް އެކަ އިލީގަލް މި ގާނޫނާ ހިލާފު ކަންތައްތަކެއް ކުރަމުންދާ ތަނެއް. އެހެންވީމަ މި އެމްއެސްއެލް އިމާރާތް އެ ރޯވެގެން ދިޔަ އަޅުގަނޑުމެން އެތަނުގަ ވެސް އެކަހަލަ ކަމެއް ހިނގިހެން. އެހެން މީގެ ސަބަބުން މި ވަރަށް ބޮޑެތި މި ގާނޫނީ މައްސަލަތައް ބޮޑު ނުކުމެ އަދި އަޅުގަނޑުމެން ރައްޔިތުންނަށް ބޮޑު ނިކަމެތިކަމެއް ލިބިދާނެ މައްސަލަ ނުކުމެދާނެ. އަދި ހަމަ އެ ރަބީޢުވިލާ މި ކިޔާ ގޭގަ ކުއްޖަކު ވެސް ނިޔާސްވި އެ އިންސިޑެންޓް ފަހުން ވެސް އަނެއްކާ. އެހެންވީމަ މި ތަންތަން ވީހާ ސާފަކަށް ތަޅާ ސާފުކޮށް މީހުންނަށް ރީތިކުރެވޭ ހަދަން ވެސް ވަރަށް މުހިއްމު. ހާއްސަކޮށް ސަރުކާރުގެ އިމާރާތްތައް އެބަހުރި މިގޮތަށް އެބަންޑަން ވެފަ ހުރި ތަންތަން. އެ މިއަށް ރައީސް ކޮންމެސް ކަހަލަ ތަންކޮޅެއް ފަސޭހަ ލުއި ގޮތެއް މިކަން ކުރެވިދާނެ ގޮތެއް ކައުންސިލަށާ ސިޓީ މިނިސްޓްރީއަށް ހޯދަދެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މިކަމުގަ ވަރަށް ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުޔަކަށް ވެގެން ދާނެ ކަމަކަށް ވާނެ ކަމަށް އެހެންވެގެން ހަމަ ރައީސް މި ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. އާދެ، ތީ ހަމަ ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑު ކުރީގަ މިތާ އިންއިރުވެސް ކަން ހަމަ ދަތިވި ކަމެއް ތީ ދެއްތޯ ކުރަން. ގާނޫނީ އިޝޫސްތަކެއް އެބަ އާދެ. ދެން އަޅުގަނޑު އެދެނީ ކައުންސިލުން މިނިސްޓްރީއާ އަދި އޭޖީއާ އެކީގަ މަސައްކަތްތަކެއް ކުރައްވައިގެން ވީހާވެސް އަވަހަކަށް ތިޔަ ރަނގަޅު ފޯމިއުލާ ގެންނަން އިނގޭތޯ. އޭގަ އަންނާނެ ބަޖެޓްރީ އިމްޕްލިކޭޝަން ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމަ އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ބޭނުން ތިކަމަށް ރަނގަޅު ހައްލެއް ގެންނަން. ދެން މީ ހަމަ ވަށާޖެހި މުޅިން ހުރިހާ ކަމެއް ބަލަން ޖެހޭ ކަމެއް. ވަރަށް ވަރަށް ރަނގަޅަށް މީގެ މި ހުރިހާ ކަމެއް ވިސްނަން ޖެހޭ ކަމެއް މީ. ގޭ ސަރުކާރުން ނޫނީ ކައުންސިލުން ގޮސް ޑިމޮލިޝް ކޮށްލުން އެއީ އެންމެ އެންގަލަކުން ބަލާ ނިންމާލެވޭވަރަށް ވުރެ ތަންކޮޅެއް ކޮމްޕްލެކްސް ކަމެއް. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ވިސްނަވާފަ ސޮލިއުޝަނެއް މި ހައްލެއް ގެންނަން އަޅުގަނޑުވެސް ހަމަ ބޭނުން. އިރާދަކުރެއްވިއްޔާ ތިކަމަށް ހައްލެއް ގެނެވޭނެ. މި އަޅުގަނޑު އެންމެ ހިންގަވާ އެކަމަށް މަޝްވަރާ ކޮށްލަން. އިނގޭތޯ؟ އެހެންވީމަ. އާދެ، ހަމަ މި ބައްދަލުވީމަ ހަމަ މާލެ ސަރަހައްދަކީ ހަމަ މި އުނދަގޫ ތަނަކަށް ވާތީ ހަމަ ވަގުތުކޮޅެއް ނެގެން ރައީސް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކޮށްދެއްވާތީ. މި މާލެ ސަރަހައްދުގަ ދެން މުސްތަގުބަލުގަ މި އިމާރާތްތަކާ އެއްޗެހި ހެދިގެން ދާ ގޮތުން އަދި ހަނި ގޯޅިގަނޑު ތެރޭގަ 10 ބުރި ވެސް އިމާރާތް ހެދިގެން ދޭ، އަދި އެވަރު މައްޗަށް ހެދިގެން ދޭ. ވަރަށް ގާތްގަނޑަކަށް ހަމަ 7 ބުރި، 7 ފޫޓު ހުންނަ ތަންތަނުގަ 4 ފޫޓު ހުންނަ ތަންތަން ސަބަ އިމާރާތް ހެދޭ. ދެން މި އަލިފާނުގެ ހާދިސާ ހިނގާފިޔާ އަސްލުގަ މީހުން ރެސްކިއު ކުރެވޭނެ ގޮތްތަކެއް ނެތް މިހާރު އެއްގޮތަކަށް ވެސް. ވަރަށް ދަތިކޮށް މިހިރީ. އެހެން އަދި ހަމަ އެއާއެއްކޮށް މި މުސްތަގުބަލުގަ ވިސްނޭ ވިސްނުމުގަ މި ވެމްކޯއާ ސަބަބުން ވާހަކަ ދައްކާފަ ދެއްކިއިރުގަ މި ތަޅާ އެއްޗިހި ގެންގޮސް އަޅާނެ ތަނެއް ވެސް ނެތް. އެހެންވީމަ މި އަދި ތަޅަން ވިސްނާއިރުގަ ތެޅޭނެ ގޮތެއް ވެސް ނެތް. އެހެންވީމަ މާލެ ޕްލޭނިންގ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ މިކަމުގަ އަޅުގަނޑުމެން ކިހިނެއްތޯ ކުރިއަށް ދާނީ އަސްލު. މިހެން ހަމަ ކޮންޓިނިއު ކުރަމުން ކުރަމުން ދާނީތޯ މި ނޫނީ ރަސްމާލެ ޑިވެލޮޕް ވާއިރުގަ މީހުންނަށް ތަންކޮޅެއް ލުއި ގޮތަކަށް ތަންތަން ލިބޭނެ ހަދާނީތޯ. މި އަސްލު މި ގޮތަށް އެއްވެސް ކަހަލަ ޕްލޭނެއް ނެތި މިހެން ދަމުން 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 ގޮއްސިޔާ ހުޅުމާލޭ ކޮންޓްރޯލްސްތަކެއް އެބަހުރި. މާލޭގެ މާ ބޮޑު ކޮންޓްރޯލްސްތަކެއް ނެތި މި ދަނީ. ދެން ހަމަ ވަރަށް ދިގު ހަނި ގޯޅި ބައެއް ފަހަރު ރައީސް އެންމެ ގިނަ ގޭގެ ވަޑައިގެން ބޭފުޅަކަށް ވާނެ، ރައީސް މި ދޭތެރެއިން ވަރަށް ގިނަ އިންތިހާބުތައް އުޅުއްވައިފި. ހަމަ މިހެން އަނެއް ހަރުފަހެއް އޮންނަ ތަންތަނަށް ވަދެގެން ގޮސް އެބަހުރި ހަމަ 10 ބުރި އިމާރާތް. އެތަނުގަ ބޮޑު ކަމެއް ރައީސް ހިނގާފި. އަދި އެތަން ތަޅާލަން ޖެހިއްޖެ ފިއުޗާގަ ވަރަށް ބޮޑެތި ކަންތައްތައް ނުކުންނާނެ. އަޅުގަނޑުމެން ރައްޔިތުން އިންތިހާބުކޮށް ތިބި މީހުންނަށް ވަނީ، ތިބި މީހުންނަކީ އަސްލުގަ މާދަމޭ ގައުމު ތައްޔާރު ކުރަން ތިބި މީހުންނަށް ވާތީ. އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ރައީސްގެ ސަމާލުކަމަށް ހަމަ އައިސް އޮންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ މިކަމަށް ހަމަ އެމްފަސައިޒް ކޮށްލަން ހަމަ މި ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ފަރިތަ ކަމެއްތޯ މި އިންތިހާބު އެކަންޏެއް ނޫން، އަޅުގަނޑު އަބަދުވެސް ގޭގެއަށް ގޮސް އުޅެން ދެއްތޯ. އޭރުގަ މި މޭޔަރަކަށް ހުރިއިރުގަ ހަމަ ރަސްމީ މަސައްކަތުގަ ތާވަލު ކޮށްގެން ގޭގެއަށް ދިޔަ. އަނެއްކާ މިހާރުވެސް މިއުޅެނީ ފަށަން އިނގޭތޯ އެކަންތައް. އަޅުގަނޑު ހަމަ މި ކެމްޕޭންގަ އޮންނާނީ ވައުދުވެފަ. މި އަޅުގަނޑު އަބަދުވެސް ބޭނުންވަނީ މި ރައްޔިތުންނާ ގާތުން ގޭގެއިން ނޫނިޔާ ހަމަ ގާތަށް ގޮސްގެން ވާހަކަ ދައްކައިގެން އަޑު އަހައިގެން ކުރިއަށް ދާށޭ. އަޅުގަނޑަށް ވަގުތު އޮތްވަރަކުން ހަމަ މާލެ ސިޓީގެ އެކި ސަރަހައްދުތަކުގެ ގޭގެއަށް ވެސް ދާނަން. މި އަދި ރަށްރަށަށް ދެވޭއިރުގަ ރަށްރަށުގެ ރައްޔިތުންގެ މި ގާތަށް ވެސް ހަމަ ހަމައެކަނި ޖަލްސާއަކަށް ނޫން، ހަމަ ގޭގެއަށް ވެސް ދާ ގޮތަށް ހަމަ މި ކުރިއަށް ގެންދާނެ. މި ތި ވިދާޅުވި މާލެ ވާގޮތަކީ ކުދި ކުދި ހަނިހަނި ގޯޅިތައް ވީމަ، އިނެވިޓަބްލީ ހަމަ މި ހުންނަނީ މި ދަތިތައް ކުރިމަތިވެފަ. ދެން މަގުތައް ހެދިގެން ދާއިރުގަ ފަޔަރ ހައިޑްރަންޓް ނިޒާމް އެޅިގެން ދިޔައުމަކީ، މިހާރަށްވުރެ އެތައް ގުނަޔަކުން އެކްސެސިބިލިޓީ ލިބޭނެ ކަމެއް މި ފަޔަރ ސަރވިސްއަށް. ދެން އޮންނާނީ ޕްލޭންގެ ބައި، ޕްލޭން ހަދާއިރުގަ މި އެހެންވީމަ މި މެނިފެސްޓޯގަ ހިމަނާފަ އޮތީ މާލޭގެ އެކި ސަރަހައްދުތަކުގަ މި ރީޑިވެލޮޕް ކުރެވިގެން ދާނެ ވާހަކަ، ރީޑިވެލޮޕް ކުރެވޭއިރުގަ ހަނި މަގުތައް ހުރި ސަރަހައްދުތައް ވަކިން ހަމަ މި އެއްކޮށްލާފަ މި މަގުތައް ފުޅާ މަގުތަކާ މި ހުސް ޕާކުތަކާ ހިމެނޭ ގޮތަށް މުޅިން އެއްކޮށް ރީޕްލޭން ކުރެވިގެން، ރީވައިޓަލައިޒް ކުރެވިގެން، ރީޑިވެލޮޕް ކުރެވިގެން ދާ ގޮތަށް ޕްލޭން ކުރަން ޖެހޭ. އެކަން ކުރެވޭނީ އެކަމަކު އެއާ އެކީގަ ގާނޫނީ ވަރަށް ގިނަ ކަންތައްތަކެއް ގެނެވިގެން. ވަކި ސަރަހައްދެއް އެއްކޮށް ހުސްކޮށްލަންޏާ އެތާ ތިބި ހުރިހާ ރައްޔިތުންނަށް ހައްލެއް ވެސް ގެނެސްދޭން ޖެހޭނެ. ވަގުތީ ހައްލެއް އަދި ދާއިމީ ހައްލެއް. އަނބުރާ އެ ރައްޔިތުން އަނބުރާ އެ މީހުންގެ ގޯތިގެ ދޮރަށް އަނބުރާ އަންނާނެ ގޮތަކަށް މިކަންކަން މީގެ ތެރެއިން ހިމެނިގެންދާ، އަރބަން ޑިވެލޮޕްމަންޓުގެ ޓޫލެއް އެ ލޭންޑް ރީއެޑްޖަސްޓްމަންޓް ކިޔާ އެއްޗެއް. އެއާ ބެހޭ ހާއްސަ ބިލެއް ތައާރަފް ކުރުން އޮންނާނެ މެނިފެސްޓޯގެ ހިމަނާފަ. މިހާރު އެ ބިލު މަޖިލީހަށް ހުށަހެޅުމުގެ މަރުހަލާގައި ދަނީ. އެހެން ލޭންޑް ރީއެޑްޖަސްޓްމަންޓް ޕްލޭންގެ ދަށުން އެ ކަންތައް ހަމަ ކޮންމެ ގޮތެއް ކައުންސިލްގެ ބައިވެރިވުން އޮވެގެން ކަން ހިނގާނެ. އެކަން މާލޭގެ ސަރަހައްދުތަކުގަ އެކަން ކުރެވިއްޖިޔާ، އޭގެން އަންނާނެ ދެންމެ ތި ވިދާޅުވި ހަނި ގޯޅިތައް ހުރި ނެޓްވޯކް، ހަނި ގޯޅި ނެޓްވޯކް ހުރި ސަރަހައްދުތަކަށް ވަރަށް ފަސޭހަ ހިތްގައިމު ހައްލުތަކެއް އަންނާނެ. ފުޅާވާނެ މަގު ހުންނާނެ. ދެން އޮފްކޯސް ޓަވަރުތަކެއް އަންނާނެ. ދެން އެކަމަކު ހުންނާނެ ޖެހިގެން ހުސް ގްރީން އޭރިއާތައް ވެސް. އެހެން ކޮންޖެސްޓެޑް ބައިވަރު އިންޑިވިޖުއަލް ގެތަކުގެ ބަދަލުގަ މަދު ގެތަކެއް އައިސް، ފުޅާ މަގުތަކެއް އައިސް، އޯޕަން އޭރިއާ އަންނާނެ، މައްސަލައެއް ހައްލެއް އައި. ޕްލަސް ދެން މަގު ހެދިގެން ދާއިރުގަ މި ދެންނެވި މައްސަލަ. އެހެން އެއީ ކަމަކު މީޑިއަމް ޓު ލޯންގް ޓާމް ތެރޭގަ އަންނާނެ ކަމެއް ދެއްތޯ. ދެން އެކަމަށް ބޭނުންވާ ގާނޫނީ ހައްލު ގެނައުމާ އެކަންތައްތައް މި މެނިފެސްޓޯގެ އޮތީ ހިމަނާފަ. އެހެންވީމަ މިކަން، މި ޕްރޮސެސްއަކީ ކޮންމެ ގޮތެއް ކައުންސިލްގެ ބައިވެރިވުން އޮވެގެން ހިނގާނެ ކަމެއް. އާދެ، ބަންގި ވެސް ގޮވުމާއެކީގަ ހަމަ އަޅުގަނޑު ނިންމާލާނަން އިނގޭތޯ. ވަރަށް ބޮޑަށް އުފާކުރަން ތިބޭފުޅުންނާ ބައްދަލު ކޮށްލަން ފުރުސަތު ލިބުނީތީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ މި ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާލެ ސިޓީ ކައުންސިލާ މާލޭގެ އަންހެނުންގެ ތަރައްގީ